మరి మాట్లాడదు మీరు వెళ్ళండి. నేను భారతదేశన అతి ప్రాచీనమైనటువంటి చారిత్ర ఇతిహాసాలు నేను సింధు ఘాటింతేరు సింధు సభ్యత నేను నర్మదా నది తీర ప్రాంతం అగడలే మావ గోండి సంస్కృతి సభ్యత ధర్మ అగడల నిర్మాణ మాత భారతకే ఉంజోక చారిత్ర ఇతిహాసాలకు మమ్మటు కరికి వాళ్ళు చాలా అవసరం అంతా నేను భారత్ ఇద్దరింతటు భారతదేశమును మొదలు ಮಾಡಿ ಬತಪುರಲ್ ಮಂದಿ ಬಂದಾರ ప్రపంచం అంతా నౌకండ్ పృథ్వీ మత నేను ఆస్ట్రేలియా ఆసియా అమెరికా దక్షిణాఫ్రికా ప్రాంతాలకు మంతా ఆಗ ಬೋರ್ ಮಜಿ ಮತ್ತೇರು నేను అట్లాస్ బుక్నాಗ ಸುಡ್ಕಟ್ಟು ಆಸ್ಟ್ರೇಲಿಯಾದಾಗ నేను ಗೋಂಡ್ವನ ರೈನ್ ಫಾರೆಸ್ಟ್ ಇಂಜರಿಂತೇರು અને అట్లాస్ బుక్నాಗ ಗೋಂಡ್ವನ ಲ್ಯಾಂಡ್ ಇಂಜರಿಂತೇರು మధ్య ಗೋಂಡ್ವನ భూభాగం లరేసియా టెత్తిస్ సాగర్ ఇವು యురేసియా టెత్తిస్ సాగర్ ఇವು ప్రాంతాలనగా ఆదివాసి జో ఉద్భవనాత అని భారతదేశనಗ నేను సింధు ఘాటి సింధు సభ్యత నేను భీంబెట్క అదంగాడ్ పాచిమడి ఇవకనగ నేను మావ పుట్టు పూర్వతరాల చరిత్ర ఇతిహాసం నేను మక్సిమంత నేను సింధు సభ్యత సింధు నాగರಿಕತೆ ಜರಿತ తెలుగునಗ చారిత్రతక బుక్నావే అంత సింధు నాగరికతక మంజೆ సింధు ఆయో ಅದು ಮಾವ ಆದಿವಾಸುలు ద్రావిడుకిద్దరు ద్రావిడులు కాయో మరట్ మూలవాసులు ఆదివాసులు మరట్ మా హందాల్ చరిత్ర నిర్మాణ మాత म्हणजे నేను ధర్మ తాను హందాల్ నిర్మాణ మాత అదే లాసినే నేను మావ భూమి ಬೇರೆ ಭಾಷೆ ಪುಡ್ತಾರ ಹಾಸ್ಪಿಟಲು నేను ఆదివాసి సమాజ్ పుడతా జరిగింది అదే లాసినే నేను మావ ప్రూఫ్ జెండా తగ నెలెంజ్ పోడ్ ముండ తగ నెలెంజ్ पोड गाबू राखी तगा पेरसपेन तगा बाइकना कपड़ा गिरे नेलेंज पोड म्हणजे अव बसके पुडता असके निर्माण माता आताल जो పవిత్రమైనటువంటి ఆత డగూర్ ధర్మ మావ గోండి ధర్మ ఈతాల్ గోండి ధర్మ మంత ఇచ్చోర్ ఈతాల్ మంత కి ఇది గోండి ధర్మ తందలు ప్రపంచ చారిత్రక ఇతిహాసాలకు నిర్మాణ మాత కాబట్టి మొట్టమొదట మహానల్ ఆత దుసరో సంఘ బోన్ సంఘ నాయమకిను ఆతాల్ మావ అతి పురాతనమైనటువంటి జాతి గోండి అదే మావ గోండ్వన బొమ్మితగా మావమంత దుసరన్న బోనైసెలే ఈతాల్ మావ సంస్కృతి ఈతాల్ మావ జాతి కాబట్టి నేను గౌ విజరితేరు గౌ म्हणजे గౌ విత్తకే తోడి అండ్ గౌ అండ్ నేను తోడితా ఉంది పుతులతలు ఉంది వీరుడు తా అవతార ఆత ಅದು ಅವತಾರದ ರೂಪೇಮೆ ಗೌಂಡ್ ಎತ್ತಕ್ಕೆ ಗೌಂಡ್ ಆತల ನಾಮಕರಣ ಅಂತ నేను మమ్మడు గౌండ్ ఇంజరే నేను గోండ్వన ల్యాండ్ ఆత నేను ఆస్ట్రేలియాగా గోండ్వన రెయిన్ ఫారెస్ట్ మంతా ఈతల్ నిర్మాణం మాత్రమైనటువంటి చరిత్ర ఆదివాసులకు మధ్య గోండ్వన మా గోండి సగాజంతందలు స్టార్ట్ అవుతా కాబట్టి మా గోండి ధర్మ బడగురు మంతా భారతకే నేను పుట్టినకటాల్తే నేను స్థానాలు వేరి నేను సంస్కృతి ఇతిహాసాలు చరిత్ర పేన్ ధర్మ ఇవి సంధి ఆదివాసి తగమంతా మహగమంతా దుసరో సమాజ్నాಗ బగన్సెల్లే ఆతాల్ పవిత్రమైనటువంటి ధర్మ ఇది మా గోండి ధర్మ ఈ గోండి ధర్మతోను పరిరక్షణకి ఇవ్వాలి మాకు ప్రతివరను బాధ్యత అని అవసరం అంతా గోండి ధర్మతోను పరిరక్షణకి ఇవ్వాలి అవసరం అంతా భారీ నేను మావ సంస్కృతి మావ భాష మావ పేను మావ కట్టుబాట్లు ఇవేక్ జో మరాఠు పరిరక్షణకి కాట్ ఇవకుని మరాఠు కాపాడకాట్ అస్కే మాకును గోండి జరిగిందండి ఇవకుని కట్టుబాటుతో మరాఠు కాపాడవేకి మాకును గోండు ఇన్వేకి దానీర్ నాడి మాకు ప్రాబ్లం వాంత బహాను వాంత ఇతకే మొట్టమొదట నేడ్ మావ భాష మంతా మా భాషతున్ పొరో దుసరో భాషలకు డామినేట్ కింత నేను మధ్యప్రదేశ్ అంతా మహారాష్ట్ర మరాఠీ వడకంతేరు మధ్యప్రదేశ్ హిందీ వడకంతేరు ఛత్తీస్గఢ్ హిందీ వడకంతేరు నేను తెలంగాణ ఆంధ్ర తగ తెలుగు వడకంతేరు నేను మావ మాతృభాష నేను మావ గోండి సుడి అంత తేన ఆలోచనకి అవసరం అంతా మేధావులకు కాగుత్ కరుతురు రాజలీర్ మోక్షలీర్ పేందా కటోడలీర్ నాట్నూట్ పాట్లలీర్
ವಿದ್ಯಾರ್ಥುలకు ಮೇಧಾವುలకు ಸಂದಿರೆ ಭಾರತಕ್ಕೆ ನೇನು ಮಾವ ಭಾಷಾ ಸೊಡಿತಕ್ಕೆ ಮಾವ ಅಸ್ತಿತ್ವವನ್ನು ಸೊಡಿ ಅಂತ ಸಂಸ್ಕೃತಿ ಸೊಡಿ ಅಂತ ಪೇನ್ ಸೊಡಿ ಅಂತ ಸಂಧಿ ಸೊಡಿ ಅಂತ నేను కాబట్టి నేను మావ పెర్ష పేందగ మమ్మటు సొన్వల్ అవసరం అంత భేటీ ఆయవల్ మంత తుమ్కోయల్ అవసరం అంత నేను నవ్వకాయుధం అంత నవ్వకాయుధతో మాట ఎతికివల్మంత అది విధంగా మాట తాను కాపాడాల అవసరం అంత ఈను ప్రతి ఉంది పేందును ప్రతి ఉంది మావ సంస్కృతి ప్రతినిధితును మరటు పరిరక్షణకి ఇవ్వాలి అవసరం అంత అది బొగటలు స్టార్ట్ అయ్యానా మా కుటుంబం అంతా స్టార్ట్ అయ్యానా అది బొగటలు స్టార్ట్ అయ్యానా మావ రోతల్ నేడు మావరోన్ మరటు మాతృభాష కాండేర్కుని కరుసీవల అవసరం అంత నేను మాతృభాష మరటు మా ఊరు కాండేర్కుని కరుసీవలమంత నేను మాతృభాషతే నేను బయ్యే బావ సేలాడ్ తక్క ఆతి మామాల్ ఈను మాతృభాష కరుస్తేకే అವು పదాలకు తానుగా మావ ಬೇರೆ ಇದು ಭಾಷೆ ಅಂದು ಮಾವ ಬೇರೆ ಇದು ಸಂಸ್ಕೃತಿ ಅಂದು ಇನ್ವಲ್ నేను ಕರಿ ಅಂತೆ ಚುಡುಟಾಲ್ತೆ మన నాಡಿ ಡಗುರಾತ ಪಜಗಿರಿ ನನ್ನ ಗೋಂಡಿ ಅಂದು ನಾವು ಭಾಷೆ ಬೇರೆ ಗೋಂಡಿ ನಾವು ಸಂಸ್ಕೃತಿ ಗೋಂಡಿನ వాళ్ళు ಕರಿಮ ಅಂತ ಇದು ಕರೆಸುವಿಕೆ ಬದಲ ಅಂತ కొన్ని రోజుల్లే మావ భాషతోనే మరటు చిన్న చూపు చూడతప అంత కాబట్టి మా భాషతో మరటి నాస్కి తప్ప అంత కాబట్టి ప్రతి వరరు ఆదివాసి నేను సమాజనగ మత్తూరు తాదల్ తమ్మూరు సేలక్ మియాక్ సందిరే నేను మావ సంస్కృతితును మావ భాషతును మావ పేందును ಇದಕ್ಕೆ ಇವಲ್ಮಂತ ಇವು ಸಂಧಿ ಮೀರೇ ಮಾಸಿ ಭಗಮದಂತಂಗ ಅದು ಗೋಂಡಿ ಧರ್ಮ ಅಂತೀರ್ ಗೋಂಡಿ ధర్మ అంతేర్ ఇది గోండి ధర్మతగ పవిత్రమైనటువంటి మావ మహినా మదంతా పూస్ మహినా బావే మహినా పవిత్రమైనటువంటి మహినామంతా ఆ మహిననగా మావ పేందును వరజులకు ఇసుకును మా ధర్మతును పరిరక్షణకి ఇవ్వలు అని మా ధర్మతును యూనిటీతో హోవలు ఇవి నెలనగా మంత పూస్ మహిన అని బావై మహినతగా నేను బావైత ನೆಲೆನ ತೋರ್ತಾರ ಜರಿತಕ್ಕೆ ಸಂದಿರೆ ಅಸ್ಕೆ ತೊಲೆ ಕಾಲ್ನ ಚೆಪುರ್ ಸುಟ್ಕಿದ್ರಿ ಪೂಸ್ ಮಾಹಿನ ವಾತಾರ ಜರಿತಕ್ಕೆ ಪೂಸ್ ಮಾಹಿನರ ಬಾಯಿನ ಅಂದ್ರ ಬಾಯಿನಕ್ಕೆ ಸುಡಿವಲ್ಲಿ ಜರಿಂತೇರ್ ಕಾಲ್ನ ಚೆಪುರ್ ಸುಟ್ಕಿಸಿರ್ ಮಂತೇರ್ ಮತ್ತೆ నేను బతలాసేర్ మంత మరటు కాగుత్ కరిసి మంతటు యా కరిమెక్ నూర్కిర్ మంతటు నేను బతలాసేర్ మంత మాకు పూస్ మహినత నేను తన బతల్జో వ్యాలుని వాళ్ళు కరే మాసేసేలే బాబాయ్ మహినతగిరి బతల్దో చాలా ವ್ಯಾಲ್ಯೂನ వాళ్ళు ಕರೆ ಮಾಸೆಸೆಲೆ ಅವಕ್ನ ವಿಲುವಲ್ಕು ಮಾಡಿ ಕರಿಕೇವಲ ಅವಸರಂ ಅಂತ ಅವಕ್ನ ವಿಲುವಲ್ಕು ಕರಿಕೇವಲ ಅವಸರಂ ಅಂತ నేను दूसरो समाजకు ಊರ ತಮ್ಮ ಧರ್ಮ ತಮ್ಮ ಪೇಂದುನು ವಿಲುವಲ್ ಕರಿಕೀಸಿಕುರಾವಕನ್ನು ಕಾಪಾಡ್ಸೇರ್ ಮಂತೆರು ಮಂಜೆ ಮಮ್ಮಡು ಗೋಂಡಿ ಧರ್ಮ ತುರು ಗೋಂಡಿ ಸಂಸ್ಕೃತಿ ತುರು ಗೋಂಡಿ ಭಾಷೆ ತುರು ಮರಟು నేడిచ్చో ఆదివాసులకు మరటు మూలవాసులకు మంతటు మరటు ಬಹನ್ ಕಿಸಿ ಕಾಪಾಡ್ಕಟು ಬತಲ್ ಕಿತಕಿ ದಾಕಟು ಇದರಿತಕ್ಕೆ ಪ್ರತಿ ಮಾಕು ಪೂಸ್ ಮಹಿನ ಬಾವೈ ಮಹಿನತನು ಪರಿರಕ್ಷಣೆ ಕೇವಲ ಅವಸರಂ ಅಂತ ಭಾರತಕ್ಕೆ ಕೋಯ ಪೇನ್ಕೆ పూసు అని బావైతు తేదంత ఆమస్ అని పునాక్ బస్కేమంత అస్కెన్ మావ పేన్కమంత ఇంతకే ಇದು ಪ್ರಕೃತಿತುನು ನಿಯಮಲ್ಕುನು ಮರಟು ಜೋಡೆ ಮಾಸಿ ಮಂತಟ್ ಆದಿವಾಸಿ ಪ್ರಕೃತಿ ನಿಯಮಲ್ ಇದು ಪ್ರಕೃತಿ ಜೋ ತಾಕ್ಸೇರ್ ಮಂತ ಪಾರಂಪರಿಕು ಅವು ನಿಯಮಲ್ಕುನ್ ಮರಟು ಪೇನ್ಕುನ್ ಮಾನೆ ಮಾತಾಟ್ ಪೂಜಾ ಮಾನೆ ಮಾತಾಟು ಬತಲ್ ಗುరించి ಕೀಸರ್ ಮಂತರಿತಕ್ಕೆ ಪ್ರಕೃತಿ ನಿಯಮಲ್ಕುನು ಮರಟು ಅವೆಕುನು ಅನುಕೂರ್ಣ ಕೀಸರೆ ಮರಟು మావ ధర్మతును మావ పేందును పరిరక్షణ కీసర్ మంతరు కాబట్టి మరటు మావ గోండి ధర్మతును కాపాడని రీతికే ప్రతి వరరు మొదలుతే మావ పవిత్రమైనటువంటి మహినామంతా అవికుని గురించి మరటు ఆలోచన కేవలమంతా అని అవికుని గురించి అవగాహన కేవలం చాలా అవసరం అంతా భారతకే నేను కాగుత్ కరితటు ಸಿಟಿ ಪೈತಟು నేను బతలాసేర్ మంత మరటు నౌకరీ కీసర్ మంతటు నేను మమ్మటి చహర్తెకే బగాయి వాతటు వాసికుని బతలాసేర్ మంతకి మావ భాషతుని సుట్కీతటు పేందుని సుట్కీతటు సంధితుని కీత నెగ్లిజెన్స్ కీతారు కాబట్టి జర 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 కొన్ని రోజుల్నే ಇದು ನಷ್ಟಮಾಗಲ ಪ್ರಮಾದಂ ಅಂತ మీకు ఎగ్జాంపుల్ వేహంతోను
మధ్యప్రదేశ్ మహోయిన్వాల్ నాటే 45 ఆదివాసీ కుటుంబాలకు మత. మధ్యప్రదేశ్ మహోయిన్వాల్ నాटे 45 ఆదివాసీ కుటుంబాలకు ಮತ. ಆ ಕುಟುಂಬಕ್ಕೂ ಊರು तादूर बाबू पिढीनाल पिढी जो दुसरो संस्कृती पेंदून माने मासेर मतेर दुसरो संस्कृती నేను బ్రహ్మ విష్ణు మహేష్ ఇంజరే ఊర సంస్కృతిని మానే మాసేర్ మतेर పుట్ కాయదగిరే అదే ఊర బ్రాహ్మణతున్ కేసుకును పూజ సంస్కారాలు కిందిర్ మార్బి కాయదగిరే ఊరు బ్రాహ్మణతున్ కేసుకును ఊర సంస్కారాలు కిందిరు సాత కాయదగిరే బ్రాహ్మణతున్ కేసుకును పిండదాన్ అన్నదాన్ ఎంచుకును నేను గంగ తగయి బగై ఈతగా ఓసుకును पूजा कार्यक्रम कींदिर ते सर्वे सेंसेशन ऑफ इंडिया सर्वे वाता पजे मीरट बूर अंदिटी जरी उठून पूसकीता पजे ऊरितरकी मम आदिवासल कांदम मूलवासल कांदम जरीते प्रूफ बदल मनता जरीतेर भाषा मोदल वड़कतेर भाषा ऊरकू वासेसेले भाषा सुडिता తర్వాత మీరు బతల్ కీసేర్ మంతే మేము పుట్కాయిద బాన్ కేంతిని జరీతే పుట్కాయిద బ్రాహ్మణున్ కే అంతం జరీతే ओके नोट कीतेर सात कायदा पान किंतेर ब्राह्मण केसिकुन ओन तर्सन पूजा कींतमितेर मर्मे कायदा ओन करसन तचिकुनु पूजा कीसंतमितेर बंपेनकुन पूजा कींतिन मिरटिंदिरितेर ब्रह्म विष्णु महेश इंदिरितेर आखरी रोन वातेर सूडतेर सिरमटु सूडतेके करले मंता ऊर बदल कीतेर के आखरी वीरु आदिवासी आयु ट्राइबल कायरु जरे ऊरकु 45 कुटुंबालकु आदिवासीकुन टेंस टेक्किता ఈత ప్రమాదం అంతా బాగగిరే కాబట్టి నేడ్ మా ఊరు జో వాయువల తరం అంతా మా కాండిర్కును మరటు మావ పేందుని గురించి వేహన నేను మావ పేందును మరడు వేహబేకే నాడి బోరు వేహనీరు మా సంస్కృతిని బోరు వేహనీరు నేను మావ పెరస పేంద మావ భీమన మావ జంగుబాయిన మావ గాబు రాకిత మావ ఆకిత మార్కైత ఇవెకును వేహవల అవసరం అంతా ఇవే కొంచెం మరం కట్ తే ఆదివాసి మాకును ఇనురు మాకును ప్రమాదం సుడి అంత కాబట్టి మరడ్ బదల్ కియా నై రీతికే ప్రతి వారి ఆదివాసి మావ సంస్కృతితును కరివల అవసరం అంత సంస్కృతితును అవగాహన కేవల అవసరం అంత సంస్కృతితును విచార కేవల అవసరం అంత భారతకే సంధి ధర్మనుండగురు ధర్మ ఆదివాసి ధర్మ మావ ధర్మ నంగన్ వేస్తోనికి మావ గోడి ధర్మ जो भूमि बस के पुड़ता अस्कड़ा मनता इतिहासाలకు मनता నేను ఇతిహాసాలకు ప్రూఫ్ मनता కాబట్టి మా ఊరు సందిరే సగాజన్కు మేధావులకు రాజాలీర్ మోక్షలీర్ మా ఊరు నాయకులకు ಇದು ಸಂಸ್ಕೃತಿನ ಪರಿರಕ್ಷಣೆ ಕಿಯಾನ అని మా పేందునికి పరిరక్షణ కియానా అస్కర్ మాకు ఆదివాసి జరిగిన నీరు నేను దుసర ధర్మన యూనిటీ సిడుతకే ఊరు పలానా ಇದು ಮಹನ ವಾಸೇರ್ ಮಂತರಿತಕ್ಕೆ ಸಂದಿರುಂದು ಯೂನಿಟಿ ಕದಿ ಸಂತೇರ್ ನೇನು ಮಾಡಿ ಪೂಸ್ ಮಹನ ವಾಸೇರ್ ಮಂತ ಬಾವೆ ಮಹನ ವಾಸೇರ್ ಮಂತ ಮಾವ ಬಗ ಮಂತ ತೇನು ಕರಿಕೆಯಲ್ಲ ಅವಸರಂ ಮಂತ ಪ್ರತಿವರೂರ್ ಇದನ್ನು ಕರಿಕೀಸಿకును ಮರಟು ಮುನ್ನೆ ತಾಕುನ ಅವಸರಂ ಮಂತ ಭಾರತಕ್ಕೆ నేడు భారతదేశం ఇంజరితటు భారతదేశమును మొదలు బూర్ మతట్ ఇది కరికేయల అవసరం మంత నేను భారత్ ఇంజరింతటు భారతుని మొదలు పొరల్ బతల్ మతతే ಭಾರತದ ಮೊದಲು ಪೊರಲ್ ಬತಲ್ ಮತ್ತ ಭಾರತದ ಪೊರಲ್ ಮೊದಲು ಜಂಬೂ ದೀಪಿಂಜರಿತ್ತೆ నేను బుద్ధిస్ట్ పురాణ తగమంత జంబూ దీపింజర్ జంబూ దీపితకు అర్థం బతాల్ జంబూ ఇతకు కోవే గడ్డికి మత ఇందిರುತ್ತೆ కోవే గడ్డికి మా మూలవాసులు మరట్ మత్తట్ మరట్ అను జంబూ దీపును తర్వాత మొదలు బతల్ మత జంబూ దీపును ఉండే మొదలు బతల్ మత कोयामुरे दीप नाग बूर मतेर मराठ मतर నేను కోయాముర దీప్ నగనే పాండికుప్పల్ లింగాల్ మావా నేను దేవగఢ కిల్ల తల్తే నేను ಎದುರಾಯಿ ಮಾಡವಿ ಅನ್ನಲ್ ಮಾವ ರಾಜರಿಗೆ ವ್ಯವಸ್ಥೆ ತಾಕಿಸ್ತೇರ್ ಅದು ಕೋಯಾಮುರ ದೀಪ್ನಾಗ ಆತ ಕೋಯಾಮುರ ದೀಪ್ನಾಗ ಮಾಕನ್ ಬದಲಿತ್ತೇರ್ ದೇವಿತ್ತೇರ್ ದಾನವಿತ್ತೇರ್ ದಕ್ಷಕಿತ್ತೇರ್ ರಕ್ಷಕಿತ್ತೇರ್ ಇನ್ ರಕರಕಾಲ ಪೊರಲೆ ಮಾಕನು ಕೋಯಾಮುರ ದೀಪ್ನಾಗ ಕೇಳ್ತೇರ್ અને કોયામુર દીપનાલ મોદ ઉંડે આકે સિંગાર દીપ નાಗ ಬೂರ್ ಮತ್ತೇರ್ ವೀರೆ ಮತ್ತೇರ್ ಮಾವುರೆ ಮತ್ತೇರ್ ಆದಿವಾಸುಲ್ಕೆ ಮತ್ತೇರ್ ಪೇನ್ಕ್ ಮತ್ತೇರ್ ಅಸ್ಕೆ ಪೇನ್ಕ್ ನಲ್ ವೇನ್ ಕಾತೆ ರಾಯಿಗಿರುತ್ತೆ ಮರಟ್ ಪೇನ್ ಕಾಂದಟ್ दुसरना काल करे रायवट आदिवासी दुसरना काल करे रायवट मावा काल दुसरो रारना आदिवासी गोणी धर्मतूर दुसरना काल करे रायवट
मराठ पेन दुनियातूर बाबली रांदाड मराठ मावा काल కూరారన दुसरं ना काल కూరకి రన్నమాట ఆతల్ మావ గోండిదరమాట గురుమంత ಅದು సింగారదీప్ మత సింగారదీపం తర్వాత గోండవన ల్యాండ్ అంగా వేస్తాను ప్రపంచంలో కానీ గోండవన ల్యాండ్ మంత నేనుగిరి ఆస్ట్రేలియా తగ్గ గోండవన రైన్ ఫారెಸ್ಟ್ ఇందరికి అంతేరు ఆతల్ డగురు ధర్మం అంతా గోండి ధర్మ మావ అచోర్ డగురు పవిత్రమైనటువంటి ధర్మం అంతా ಅದು నెతుడల్ 35 కరోడ్ ఇయర్స్ నేను 10,000 కరోడ్ సాల్ గంగా పుడతా 35 కోట్ల సంవత్సరం మొదలు నర్మదా పుడతా నర్మదా తల్లి పుడతాడు మరాఠ్ నాగవంశం పుడతా నాగమంజే బోర్ शंभू महादेवल शंभू म्हणजे बोर कोयतोर आंदूर कोयतोर बदल लिख की तरी बघा लिख की तरी सेले कोयतोर आंदूर वर शंभू मायनेला आंदूर मा बरोबर तर काय काल मा बरोबर मता शंभू आंदूर ओरे नागवंशी जरीतेर नागवंश म्हणजे शंभू देवना कांदा अंतूर आदिवासी मराठा अंदा ఓన నెతూరు మావ నెతూరు ఓన డిఎన్ఏ మావ డిఎన్ఏ ఉంది మంతా అస్కెనే నేను बघा पांढरू कवडातागा बमलाई ते बमलेश्वरी जर इंतेर बमलेश्वरी पांढरू कवडातागा नंतर बमलाई आया जर इंतेर ಹಾಗಾಗಿರೆ నేడు అని ನಾಗಡ ಹೋಗಿರ್ నేడు ಕೊಯ್ತುರ ಕೈದೆ ಪೂಜಾ ಅಂತ ಬಾರಿ ಕೊಯ್ತುರ ಕೈದೆ ಪೂಜಾ ಅಂತ ಒಡ್ಕಿ ಈ ಬಚ್ಚೊನ್ ಜೋ ಫೇನ್ಕ ಮಂತ ಅವು ಮಾವ ಪೂಜತೆ ಮಾ ಕೈದೆ ಏತಂತ ಬಾರಿ ಮಾ కైదే ఏతంత గిత్తకే అది పేంద డిఎన్ఏ మావ డిఎన్ఏ ఉంది మంత కాబట్టి అది పూజతుని ఏతంత రికం ఏతో ఆతూర్ మరాఠ బంతాట్ నేనుగిరే మావ పెరసపేన్ ఆయి రాయతాడు జంగు ఆయి కాళీ కంకల్ ఆయి పద్మల్పురి కాకోకి రాయి मराठ मुठे में जो पेरेक पीसिकुनु अगा बताल जो बंडार कुक्कू गुलवाल जीत कोर से अवे पटवाड़सुकुन बताल निजर माड विंति कीसर मानता मावा विंति तुन के जानता बारी तक अवे कोन कोई अंता दूसरा भाषा वायो पेनकुन मावा गोंडी धर्म ता पेनकुनु अवे कुन मावा मातृभाषा मावा गोंडी भाषा तप दूसरा भाषा वायो अदिल लासिने मातृभाषा तुन मराठ करिकटू मातृभाषा ते मा पेंतुन विंति किते के जानता सेलते के माकुनु केजो काबट्टी मावा पेंदून कोयतन विंती केवल म्हणता म्हणजे मावा भाषा मरून ते नाडे मा गोष्टी पेन बांध केजार मावा भाषातून मराठ मरून काट नाडिता पेन माकून बांध केजार అదెల్లాసినే నేడు ఇవు పవిత్రమైనటువంటి మావ సంస్కృతి ಧರ್ಮ ಇವೆಕೂ ಕಾಪಾಡೋಲ್ಲ ಅವಸರಂ ಅಂತ ಭಾರತಕ್ಕೆ ಮರಾಠು ಗೋಂಡಿದಿರತಕ್ಕೆ ನಂಗನ್ ವೇಸ್ತನು ಬೈ ಡಗೂರ್ ಧರ್ಮಂ ಅಂತ ಸಮದಿ ಧರ್ಮ ಇತಿಹಾಸಾలకు మా గోండి ఆదివాసి తంగ స్టార్ట్ అవుతా ఆదివాసి తంగ నిర్మాణం అవుతా కాబట్టి మా హందల్ పుడతా మావా సుడిసి కరితేరు మావ ధర్మతును మా సంస్కృతితును సుడిసి కరితేరు నిర్మాణం మా సంగాత తడవి మరాఠ పుట్టుస్తాడు विजा मोहतूक तोवल मराठ करुस्ताड विजा बहान वाटाना मोहतूर बहान कियाना बततून तिनवा इव मराठ करुस्ताड पेनगिरे मराठी करुस्ताड నేను మహగడల్ పజటల్ వాతంగా మావతో సుడిసి కరితేరు ఇచ్చోటగురు మా పవిత్ర ధర్మం అంతా ఇచ్చోటగురు మా పవిత్ర సంస్కృతి అంతా కాబట్టి మా సంస్కృతితున్ మైతా దుసర సంస్కృతి బదసేలే కాబట్టి మావ పేందును మరాఠీ పూజ కియానా అని మావ ధర్మతున్ మరాఠీ కాపాడన దుసర బో కాపాడలేదు కాబట్టి ఆదివాసులకు మేధావులకు మా ధర్మతును తప్పకుండా పరిరక్షణకి ఇవ్వమంతా భారీ పరిరక్షణకి ఇవ్వమంతా బతల్లాసి పరిరక్షణకి ఇవ్వమంతా ఆలోచనకి ఇవ్వమంతా నేడు నంగన్ వేస్తాను సింగార్ దీపాత కోయమూర దీపాప జంబు దీపాత భారతదేశపాత ఇచ్చో వెళ్ళే 01 हिस्टोरिकल स्टार्ट आसोडिता अगटल मराठ बंतटू 01 तल నేడు నేపాల్ ప్రాంతంనగా రాజా రాహు మతోర్ రాజా రాహు అని బీహార్ ప్రాంతంనగా గయాసూర్ దానాసూర్ బానాసూర్ वीर मतेर इत प्रांतमनगा दूसरो समाज नूर्गिर वातेके ऊर्कुनु आगा लड़ाई किसिकुनु ऊर्कुनु मैता आनवाल्क मंता मोदडूर आंदड़ मोदडूर इचोटगुरु जाति इचोटगुरु संस्कृति నేను నాడి మమ్మటు మరుంకాట్ నేను బూలే మాకటు నంగన్ వేస్తోనికి నేను మా సంస్కృతి నేను భాష మా ధర్మ ఇవకు నందలు మాకును ఆదివాసులకి ఇంతరని మూలవాసులకి ఇంతరు ఇవకు మర సుట్కి కట్ ట్రైబల్ ఆయురిందరు ఇంతరు
45 కుటుంబాలకు మధ్యప్రదేశ్ చెందితేర్ మాకునికిరాత్ ప్రమాదం వాంత కాబట్టి మా సంస్కృతిను మా భాషతును మా పేందును కాపాడాలు అవసరం అంత ప్రతివరణ అవసరం అంత నేను ప్రతివరణ అవసరం అంత భారతకే నేను నగన వేస్తానికి నేను పేన్గిరే నీవు కోయ భాష వాడతాకే నీకు నువ్వు మానే మాంత సే దుసరా భాష అయితే మానే మాయో నేను దుసరా మా पेन नगद अंतट बाट काल कर अंतट बूक बाक अंतट बतल मनता बतंग सेले निक पावे मायो बगल सोडियाट नीव पेरस पेने पावे मानता नीव भीमले पावे मानता नीव रायताड़ जंगू काली कंकाली पद्मलपुरी काकू कल्लिपुटाकू वीरे पावे मानते नीकु दुसरू पावे मायूर बारी पावे मायूरू वे अंतोर बारी पावे मायूर रोतोर बावल मंतोर रोतोर बावन सुटकीसिकुनु दूसरोर भाई सोबत गिर मंदनोर ओन बावलिते कूले मानता बता रोतोर बावल मंतो रोतोर बावन सुटकीसिकुनु भाई सोबतोर गिर मंदर ओन बावलिते के कूले मानता बता मायो नीवर बावलु जुमुर मुमुर गिर मंदनूर बहन गिर मंदनूर बती बावल बावले अहन नीव धर्म गिरे अहन नीव संस्कृति गिरे नी संस्कृति तुनु नीव धर्म तो निम सुटकीसी दूसरो धर्म तक सुडितके सत्यना सुडी अट्रायंजरे इवे मावय पेन माकुन सापिन सिंता नेड मावा पेन माकुन सापिन सिंता भारितके नेड आतल परिस्थिति तक नेड आदिवासी समाज माव धर्म माव गोंडी नेडु परिस्थिति माव आदिवासुल्ला नेडु मा गोंडी धर्म तैतल परिस्थिति पंत भारत देशनग राजरिक व्यवस्था नेडु देवगढ़ किल्ला तलते नेडु देवगढ़ किल्ला नेड टिप्पागढ़ रानी दुर्गावती ताकुस्ता तिलक रानी टिप्पागढ़ मावा गढ़मंडलता रानी दुर्गावती बिंबलर शाह दिनकर शाह राम शाह वीर शाह ईतुर भारत देश नग मरटू 350 साल कुमार राजरिक व्यवस्था ताकुस्ता 350 साल भारत देश नग राजरिक व्यवस्था ताकुस्ता अनि नेडु ईतल परिस्थिति माकुन भारी वाता 350 साल भारत देश नग राजरिक व्यवस्था ताकुस्ता मराठ गोंड वनतूर रानी बाइक लड़े कीता सूरवीर मतेर सोनेता दड़ेनग गाटो तिंदीर पाव किलो दा 2 किलो मागा हीरा मोतिना मता बेके सुडिता भारी ईतल परिस्थिति वाता आलोचने केवल मंता विचार केल अवसरम मंता भारितके वेडिलके वेस्तेरू मायनल सीता बेरे एवोरा पेन सीता मारो इंदिरितेर मायनल सीता एवो पेन सीता मारो नेड माकुन बचले बवगिरे सरकार वासर मंता बतंगिर कीसर मंता मावा परिस्थिति बदलासर मंता नेड दूसरा धर्मतुर मंते रूरकुनु बताई सपोर्टिंग बताई मंता बोरे सीसे सेलो रूरकुन बती ऊरू सुधरे मासर मंतेर माकु निचोर सपोर्टिंग कीसर मंता समति कीसर मंता नेड भारी माव परिस्थिति मंता आलोचने केवल मंता विचार केल अवसरम मंता ಭಾರತಕ್ಕೆ इचोर माडु यदि दड़मे काम तुंग अंतटू समधि कष्टपड़ अंतटू समधि कीसर मंतट म्हणजे माकुन बरकत बारी वायो यदि काम कीते कहने राजकीय कीते कहने नौकरी कीते कहने कागुत करीते कहने बद्दंद कीते गिराने बारी बग्गा सोंजी मंदरू बग्गा गतेरसी मंदार विचार केला अवसरम मंत उंदे डुलेदाग दाना निश्चर मंत ते डुले निंचर्सेले बग्गा गतेरसी मंदार इनवल विचार केला अवसरम मंत विचार భారతకే నేను చరిత్ర ఇతిహాసాలకి నేను రచమాసి మంత పోరపాటర్ దన్ని గావా రీటరంచే మాత కోయా దనుదే పాండికుప్ప లింగాల్ మావ తండరి పాట గుమ్లే పాట తగ నేనుగిరే నేను ప్రూఫ్ మంత కాచరగడ్ కిల్లా భారీ యాదైతే వాడతారు బతల్లాసి మా పేనుకుని యాదైతే వాడతారు సిరి సంభు మహాదేవాల్ మావోర్ బాబాల్ సమానం ओनो डगू मार्कुन बरोबर माकुन सुडतोर अचो डगुरू माकुन मर्यादा सीतोर यादीते भारी वाडतोर मीकु वडकी समदेरके बती ओन गोष्टीतून अधिक आतात ओन गोष्टी माड केंद्र स्वतटू काबट्टी नाकुन अधिक आचार जरे माकुनु अदे काचरगड अदे बंडारा जिल्ला तग वेडल्क वे अंतर यादीते अर्थ पेंतिदेरे नेणगिर प्रूफ मंत ಅದು ಯಾದೀತೆ ಅರ್ಥಟು ಚುಟುಸ ವೆರ್ಚೆ ಪ್ರದೇಶ ಹೊತ್ತಟು ಮಂಜಿಗಾಟು ಡಾರಿ ಕುಸಿರಿ ಪುರುನ್ ಪೋಡಿಯ ಸಮದಿ ಸುಟ್ಕಿ ತಟು ಚುಟುಸ ವೆರ್ಚೆ ಪ್ರದೇಶ ಹೊತ್ತ ನಿಮ್ಮೆ ಪಿಯ ನನ್ನ ಪಿಯ ತರ ಗದೆ ತಗನ್ನೆ ಅಂತ ಸೋಜಿಕುನು
ವಾಟರ್ ಬಂಡಜರ್ ಮಾಕುನ್ಗೆ ಬಂಡ ವಾಡ್ತಾ ನೇಡು ಪ್ರೂಫ್ ಮಂತ ಭಾರಿ ಮಂತ ಐತಕ್ಕೆ ನಾವೂರು ಮರಕು ನಾ ಮೋಡಿ ಮಂದನ ನಾವೂರು ಮರಕು ಬೋರ್ಗಿರ್ ಬಾವ లాసించే వాళ్ళు బతల్ మంతకి నా కాండి నా మోడి వీర్వాన్ మందన మర్యాద మందన సూర్వాన్ నిహిన్ మందన ఇంజరే బోర్గిర్ బాబు ఉంది కలా కనంతోర్ ते मम्मट इच्छूसा मिस्टेक लासी उंदी वेर्चेत पजे सोंजिकुनु मावा पुरून पोडी गाटो समदी सुटकी तटू सोंजिकुनु यादी तक अर्थटू टेडमकिन ओर पहांडीकुप्पल संबुदेवल टेडमकिनु अस्के बोर टेडतोरू ओरे पहांडीकुप्पल लिंगाल नेडू कुपार लिंगम जरिंते मध्य प्रदेश नगा पहांडीकुप्पल लिंगाल रायताड़ जंगू वीर माक्सी माकुनु पुटुसिकुनु आखरी आगे सोंजिकुनु माकुनु पेरनकड़ कोयपेन भगमंत माक्सर सोंजि अदे काजर गड़तक सोतेर सोंजिकुनु सूडंते डोक्कैना पड़ता मेरे जतैना वत्तैंदिर मा बिडिगे अंतेर मावा नामो रूपाल मोत्तमु परेशानते मत आतल हला सुडिसुकुनु माकुनु बेरे मम बेहताब केजान तिटिंदिरे ಒಪ್ಪಂದಂ ఉంది ಅಗ್ರಿಮೆಂಟ್ ಕೀತ ಪಜೆ ಅಗಟಲು ಮಾಕು ಟೆಣಸಿಕುನು ಸಾಡಿ ಸಂದರ್ ಕುರ್ವಾ ಡಿಬ್ನ ಓಸಿ ಏಕ್ ಮಿಕ್ಚಿಕುನು ನಾಲು ಹೋಮ್ ಕ್ರಚಿ ಕಿಸಿಕುನು ಇಂಕಿಡಲ್ ಮम बेहताब केजान तिट्रई ओ केजांतमु केंज बेके सेलेन मेम बतलिते कत केजांतम बाबा इंजरे पांडीकुप्पल लिंग वाग्दानम सितरासके और वाग्दानक माकुन वेहतर बतलिंजर वाग्दानक वेहतरू डेटल मराठू गोंडी संस्कृति गोंडी धर्मतुन कापाडंत मीन इंजरे नालू होम रचिकिसुकुनदे लंजिगड किल्ला मध्य प्रदेश नग इंकेड़गिर प्रूफ मंत लंजिगड किल्ला तक नालू होम रचिकिसुकुन आड़ ओपिस्तर माकु बदलिजर नेटाल मम गोंडी धर्मतुन कापाडंतम पेरसपेंदुन माने मानतम अवन माने मानतम बाबोन माने मानतम सेलाड तक माने माकोम कल्लुन्नोम हिंसा कियोम लबाड वड़कोम कलेदंद कियोम प्रीति विचारते मदंतम సూర్యన బాయ్కొని తుంగం ఉంది పాలు వరసత్తుని బాయ్కు ఆయో మర్మింగ్ ఆయో ఈను కొన్ని ఒప్పందాలు కీసుకున్నాగా ఆడ ఒప్పసికును మీకును ప్రూఫ్ పోర్రా ఇంజరిత్తకే సెల్లే మాకును పియాల్ బెರೆ ఫోర్త్ చూడంత నరక బెರೆ నెలెల్ చూడంత వీరే మాకు నిగ్రాన్ ఇంజికును అస్కే జెండా తయారు కీసి ఆ జెండా తగా నెలెన్స్ అని ఫోర్త్ కీసుకును गेरुत चाप पातेर आस्के निलुसाड्र जెండా मीव जय जयकार आयरेंजरितेर आस्केडल माड भारत देशनाग ओन संस्कृति ओन धर्मतुन मरट कापाडताड नेणगिरी माव राजवाड़ा सुडतेके आग शंभू महादेवन शंभू इते कोयतुर अंदुर मेट दुसरो जासी समझे माकिट आयोर शंभू इतके मावर अंदुर मावर बावल शंभूलम पिंडी इंतेर्तान शंभू पिंडी लावे कीसुकुनु ब्रह्म मुहूर्तम टाइम नग राजवाड़ा नग ओन भक्ति चालू मत ಅದು ಭಕ್ತಿ ಕೀತಟು ಅದು ಮಾకు ಶಕ್ತಿ ಮತ ಶಕ್ತಿವಾತ ಅದೇ ಶಕ್ತಿ ಮತ ಅದೇ ಭಕ್ತಿ ಮತ ಬಚವಿರೋಯ್ ಮಾವು ರಾಜಲೀರ್ ಮಹಾರಾಣುಲ್ వీర్వాన్ కాతేర్ సూర్వాన్ కాతేర్ వరో అక్బర్ షా రాజాల్ నేను బద్దు రాణి दुर्गावती गढ़ मंडल तक हजारों से ताना हत्ती मत कोड़ा मत అని అష్ట ఐశ్వర్యాలకు తన రాజరిక వ్యవస్థ తక తాక్షితర్ మత అయితేకే శంభు మహాదేవನ భక్తి మత ಟಿಪ್ಪಗಡ್ತ ತಿಲಕ್ ರಾಣಿ ಮತ್ತ ಬ್ರಹ್ಮ ಮುಹೂರ್ತಂನ ಟೈಮ್ನಾಗ ಶಂಭು ಮಹಾದೇವನ ಪೂಜೆ ಕೀಸಿಗುನು ತನ್ನ ರಾಜ್ ಕಚೇರಿ ತಗೊಂಡು ಸಿರಿ ಶಂಭು ಮಹಾದೇವನ ವಿಂತಿಗೆ ಇವಾಗನೇ ಬಸ್ಕೆಟ್ಗೆ ಊರು ರಾಜ್ ಕಚೇರಿ ತಾಸನ್ವಲ್ಸಲೆ ಇತಲ್ ಪವಿತ್ರ ನಿಯಮ ನಿಷ್ಠ ಮಲ್ನೆ ತಾಕ್ಸರ್ ಮತ್ತೇರ್ ಅಸ್ಕೆ ಅಕ್ಬರ್ ಬಾದ್ಶಾಲ್ ಡಿಲ್ಲಿತಲ್ तिलक राणी दरबार तक वरो CID रोचिकुनु तानु सूडसिवर तिलक राणी गोडवನ ಪ್ರಾಂತಂನ ಬಹನ್ ಮಾಂತೆಂದಿರುತ್ತೆ ಅದು ಪ್ರಾಂತಂನ ಸುಜಿಕುನು ಸೂಡ್ತೆಕೆ ಆಲಿ ಆಗಿ ತಗತೇನ ಫೋಟೋ ರೆಚ್ಚಿಕುನು ಅಕ್ಬರ್ ಬಾಷನ್ ತೋ ಹಂತೆ ಡಿಲ್ಲಿ ತಗ ಮನೆ ತೋರಿಂತರ್ಗೆ ಇದು ರಾಣಿ ನಾಕುನ್ ಪಹಜೆ ಇದರಿಂತ ಇದು ರಾಣಿ ನಾಕುನ್ ಪಹಜೆ ಇದರಿಂತ ಅಸ್ಕೆ तिलक राणीನ ತಾನ ರಾಜಧಾನಿ ತಗ हमला कींतेर उन्दी जोका रण जोका मुन जोका हमला कींतर उन्दी की जोका के जो 50 हजार सेना बांध 50,000 सेना तुनगिर खत्म की सुड़ी अंत परेशान अंतेर इचोर चुडूर राज्यम नग इचोर నేను ఆదివాసి గోడి రాణి బతలిగా పవార్ మందరింజరిత్తకే పరేశాన్ ఆసర్ మంతే ತುಳ್ಕ ರಾಜಲಿಕ್ಕೆ
आखे गडमंडलता रानी दुर्गावती की रहाने टिपगढ़ता तिलक रानी गिरीने इवक नाक पताल मंदार पवार इंजरे वरकू उंदी आलोचना वांतकी वीरगा पताल मंदार वीरगा पताल मंदार इतल इंजर ऊर पताल की इंतर की मावा राजरिक व्यवस्था तगा CID ते वांतेर CID ते वासिकुनु उंदी बొమ్మడన రూపంతే CID ते वासिकुनु महागा राजरिक व्यवस्था मा राज राजवाड़ा नेंगंतेर आणि मावा आचार विचार सूडंतेर आचार विचार सुडतके मराठो बोनगने येरुनवली रायवाट दुसरा समाज नागा बोनगन तिनवली रायवाटू कल्लुनवली रायवाट हिंसा कीवली रायवाटू लबाड़ वड़कली रायवाट कल्ले दंदा कीवली रायवाटू फोर्थ पैसा मदो तेंदटू फोर्थ पैसा ब्रह्म मुहूर्तम टाइम नागा पूजा कीदाट फोर्थ पैसा मदो साड़ा वाड़दटू और మొత్తము చూడంతేరు మావ ఆచార విచార మావ వీరు బహన్ నడవడక ಬಂದಂತ బహన్ ಬಂದಂತೆ చూడంతేరు అస్కే ఊరుకును ఇది ఇన్ఫర్మేషన్ అక్బర్ బాద్షాహ్ గారు అంతరికి సరే సాబ్ ఊరితే గోండవన ప్రాంతంలో లోకరు మహా కఠోరమైనటువంటి వాళ్ళు మంతేరు ఊర నియమ నిష్టలకు ఫోర్త్ పేసకు మొదలు తేదవాల్ ఊర మన్వాల్ ఊర ఆచార విచార ఇచ్చో పవిత్రంగా మంతా ते ఊరుగా పేన్ మంతా ಅದೆಲ್ಲ ನಾನು ರಾಣಿ ಬಾಯಿಗೆ ಲಡೆ ಕಿಸಿ ಮಯ ಅಂತಂಗೆ ವೀರ್ಗ ಪೇನ್ ಮಂತದೆ ಬದಲ್ ಕಿಯನ ವೀರ್ಕುನು ಬಸ್ಟಿ ಕಿಯನ ಬದಲ್ ಕಿಯನ ಬಸ್ಟಿ ಕೀತಕ್ಕೆ ಪೇನ್ ಸೊಡಿ ಅಂತ ఈను ఊరు ఉంది కఠోరం అయితే ఉంది పసికీవల్ బుద్ధితే బదల్ కింతరికి ఉంది నరకవాసికును మావా పేన్కి నగా మావా మఠంకి నగా హింసకి స్టార్ట్ కింతేరు कल्क वेडी अंतेर हिंसा की इंतेर मा पेनकुनु अस्के मावा राजा व्यवस्था ताक्सोलिक रानिकुनु राजा लिरकुन पब्लिकुन करे मानते के अरे इचोरच मेर पवित्रते मतिटू नाड़ी मात्रम लड़े आयवाल मनता मिरट हाड़े हरे मानतिटू केजटू सोडियाट तुड़कुरकुन सापड़े मावर सेले इंजर मावा पेन कुरकुन सपनते दिस्ता ఈతల్ మావ జాతి ఈతల్ పవిత్రమైనటువంటి జాతి మంతా ఇదే కాಯ್ದ ಕರುಸಿಯನ್ನ ಹಸ್ಕೆ ಲಡೇಕಿ ನೆಗ್ಗಿರೆ ಅರ್ಥಕ್ಕೆ ಕೊಯ್ತೋರ್ ಬುಡ್ತಿ ತೇದ್ ಮಾಡು ಅರ್ಧಕ್ಕೆ ತೇದ್ ಮಾಡಿದ್ದಕ್ಕೆ ಪರಿಶನ ಆತೇರ್ ಯಮ್ಮ ಇಚ್ಚೋರ್ ಪವರ್ ಬಂತ ಬದಲ ಆದಿವಾಸ್ತುರ್ಗೆ ಇಂದಿರಿದ್ದಕ್ಕೆ ಅದು ಮಾವ DNA ಅಂದ್ ಮಾವ ಪೇರ್ಕನ DNA ಅಂದ್ ಅಚೋರ್ ಹಜಾರು ಲೋಕರ್ಕು ಮಾಡಿ ಖತಮ್ ಕೀವಲ್ ಮಾ ನೇಡು ಸಿನಿಮಾ ಅಂಟೇಣ ಅಂತ ರಾತಲ್ ಮಂತಕ್ಕೆ ಮರಾಠ ಮತ್ತಲ್ ರಿಯಲ್ ನೇಣ್ ಭೀಮಾ ಕೋರೆಗಾಂವ್ ಅಂತಾಗ 500 ಜನ 28,000 ಪಬ್ಲಿಕ್ ಜಾಗ್ತೇರ್ భీమా కోరేగాంతగా రాజనాథ్ సిద్ధనాథ్ కిందవలేరు నేను భీమా నది మంతా తన ప్రాంతంలాగా లడే ఆత 500 जन 28,000 पब्लिक को जागते आदिवासी गिरे वरवर माइनल 100-200 जन को खत्म किया पवर मत बीर बहन रहा वीर को पाते की बूढ़ निलसर मंत्री इरते बता से साहब ऊर को खत्म की पजे थोड़ी नहीं बैठे का चिट्टा पोटा साधी ईतल मत मावा ईतल पेन मत ईतल संस्कृति मत तास्के करियांतरिक सल्ले वीरकुन जाव करने तक वीरकुन बस्ती केनते मावा पेनक नगा मटम नगा कलक वेडिसिकुन हिंसा किसकुन बस्ती कीतेर मराठ चिटा पोटा आते तो पूरा तोड़ नहीं वेडिसिकुन इतकी उस्तेर अरे इंगे इदे सिद्धांत ताकुसना इदे विचार रीति विचार ताकुसलागर अस्के वीरा राजरिक व्यवस्था संदिरकुन माटू हरिकीय पರಂತಾಡ್ ಸೇರ್ತೇವ ಮಟು ಹರಿಕೀಯ ಪರವಾಟ್ ಇಂಜರೆ ಒಂದು ಕಪಟ ನೀತಿ ಒಂದು ಕುಟ್ರಪ್ಪ ಅಂತಾರೆ కాబట్టి నేను మహగా ರಾಜಲಿರ್ ಮಾತೇರ್ ಮೋಕ್ಷಲಿರ್ ಮಾತೇರ್ ಕಟೋಡಲಿರ್ ಮಾತೇರ್ ಪೇನ್ ಪಾಟ್ಲಲಿರ್ ಮಾತೇರ್ ಸಂದಿರ್ ಕಸ್ಕೆ ಗೋಟಿ ತಗ ಮಹಗ ರೂಸಿರ ಅಂತೇರ್ ರೂ ತೀರ್ಸಿಕು ಇದೇ ಕಾಯ್ದ ಕಾನ್ವೆಂಟ್ ತಾಕು ಸಿಮ್ ಅಕ್ಬರ್ ಬಾಸಲ್ ಇಂತೋರ್ ಸೆಲ್ವಗೆ ಮೇವಾ ಗೋಟಿ ಖತಮ್ ಕಿ ಇಂತ ಮಿದಿರಿತೋರ್ ಬತಾಂಗ್ ಕಿ ಕಟ್ ಬೆರೆತೆ ಅದೇ ತಾ ಕಾಯ್ದ ಕಾನೂನು ತಾಕು ಸೇರ್ ವಾಸೇರ್ ಮಂತೆ ರಾಜ್ ಸುಡಿತಾ ರಜವಾಡ ಸುಡಿತಾ ಹೀರಾ ಸುಡಿತಾ ಮೋತಿ ಸೊತಾ ಸಫಾಯಿ ಸುಡಿತಾ ಟೋಡ್ದೆ ವೇತೆ ಖತಮ್ ಕಿ ಸೇರ್ ಮಂತೋರ್ ಬತಲ್ ಕಿ ಕಟ್ ಡೋಲ್ದ ನಾನ್ ನಗ ತೋಫ್ ಕಟ್ಟಿಂದಿರ್ತೇರ್ ಡೋದಾಗ ನಾನ್ ನಗ ತೋಫ್ ಕಟ್ ಗೋಟಿತೆ गोष्टी टोड़ते वेस्तके अकबर बादशाह जावकांतोर हिंगे बाहर के कटू सेलेरम मटू डोल्दा नान नगा आरुस कटिजरे अदे नेनु सरुंते दोस्नके नेनगिरे बतलिंतकी कदीम कुम मारता इंदिरते कदीम कुम इंजर बतल हकीम खदीम राजगोंड बొమ్మి बसके पुड़ता अस्केटू मराठा अंदाड मा संस्कृति नाशे मासेर मंता चेतो अंट्रा इंजरेंत मावा संस्कृति इतिहास धर्म नाशे मासेर मंतर चेतो अंटिजर मंत चीतर संस्कृति मंत इच्चोर पवित्रమైనటువంటి संस्कृति मंत आदिवासुत इनु माकुनु कुट्रा ताक्ता संदिर पसिकिसेर ततेर माकुनु आदिवासुलकुनु संदिरे पसिकिसेर सतेर संदिरा माकुनु पसिकिसेर नेनु मरटू अरकाद बरका संदि सुटकिसकुन नेनु इतकिसेर मंत नेनु मा धर्मतुन मरट कापाडकाड
సుట్కీ కట్ మా ధర్మతుని మరటి కాపాడాల అవసరం అంతా, మా సంస్కృతిని కాపాడాల అవసరం అంతా. నేను భారతదేశంగా నేను పూస్ మహిన వాత జరిగితే సందిర్ భారతదేశంలో ఆదివాస్తులు పూస్ మహిన చెప్పుడు సుట్కేల అవసరం అంతా. నేను బాబాయ్ మహిన వాతరా జరిగితే నేను ఆదివాస్తు సందిర్ చెప్పుడు సుట్కేసుకుని తీసుకోవాలి మంత అసకే మాకు ఆదివాస్తుని జరిగిందని బతి నేను బతలాసరం అంతా మాకే ఇదాసరం అంతా. కాబట్టి దుసరు దయకీసుకును దుసరు ధర్మత పేరుకు మీకును పావే మాయం बगन सोडियाटू गीता वाचकेंटू बतंगे वाचकेंटू गोंडी धर्मता गोंडी संस्कृतिता मावा पेरसापेन मावा भीमले मावा गाबुराकी मावा आके माके इवे माकुन पावे मानता दूसरो माकुनु पावे मायनु भारत की नीव भाषा करे मासेमंत नीव पेंदु दूसरो पेंदु नीव भाषा करे मायो काबट्टी नी भाषते नीव संस्कृतिते तान विंतिकी నీకుని పాయమా అంత సెలతే పాయమాయో. కాబట్టి మా సంస్కృతిని కాపాడకడ అసకే మాకు నరకద్వంత పరకద్వంత. నేను మా ధర్మతుని మరటి కాపాడవటు నేను పద్ధతిని కాపాడవటు నేను భారీ మాకుని వాసేసేలే. కాబట్టి మావ ధర్మతుని కాపాడాల అవసరం అంతా, మా సంస్కృతిని కాపాడాల అవసరం అంతా. అసకే మావ రోన్ మావ అర్కత్ బర్కత్ మందంతా ఇది అర్కత్ బర్కత్ మందని జరిగే బతల్మంతా रीति विचार के करो सीवल मानता कांडिरकु నేను రీతి విచారకి బగటల్ స్టార్ట్ ఆయనా కుటుంబంతో స్టార్ట్ అయ్యేలాగా కుటుంబంతో నేను రీతి విచాर मजे बताल बावन बावल माने मायना बयन बयेंदना सिरड़ तक माने मायना रोता माव बायको मदंत ಅದು पोराड मूर्यान माने मायना ताद मूर्यान मान सियना ಈತನು ಆಚಾರ ವಿಚಾರಕ್ಕೆ ಮಾಡಿ ಕರೋ ಸಿಗಲ್ಲ ಅವಸರ ಅಂತ ఈత ఆచార విచారకు మన కర సేవలు అవసరం అంత. నేను పెద్దలకు మంతారు వెడిల్కుని మాన సేవలు అవసరం అంత. వెడిల్కును మాన సేవలు మంత పేందోరు కట్టడానికి మాన సేవలు మంత పేందోరు పాటలను మాన సేవలు మంత జాతితులు పెద్దలకు మరటు మాన సేవలు మంత. కాబట్టి ಇದು ಪಾರಂಪರಿಕ ಬಗಡಲ್ ಕರುಸಿ ಏನೈತೆ మా కుటుంబంతో స్టార్ట్ అయ్యేలాగా మా రోతలు స్టార్ట్ అయ్యేలాగా ధర్మ బోరే కరుసియూర్ ధర్మ సంస్కృతి బోరే కరుసియూర్ మరట్ మావ రోతలు స్టార్ట్ అయ్యాను. फस्ट मावरोता स्टार्ट आते नाड़ीदा अंत मावरोता मम्मट स्टार्ट कीवकने मा काड़े मम्मट करोसीवेके डगुराते मा काड़े माकुन लाता पांतोर भारी पांतोरू अरे ना काड़े नाकुन केंचे सेलोनी जरित्तन ना काड़े नन वेख्तेगिर केंचे सेलोनी जरित्तेगे निम चुड्रू मनकेन वेहनकी बावलितेके पेनरा बय्येतेके पेनु मी तातो बाबन माने मामू जर करोसी అలాగా నేను दूसरा संस्कृति तक मनता दूसरा संस्कृति तक दूसरा धर्म तक मनता माँ धर्म तक सेलने अब बोर करोसना अवल बाबा करोसे अरे बको को बयना काल करा भावना काल करा बारी अरना నేను दूसरा संस्कृति मनता तेन अर्थम मनता बारी अरना నేను ಅವಲ್ ಬಾಬನ ಕಾಲ್ ಕರೆಸಿ ಸುಡಿತಕ್ಕೆ ನೀವು ಆಯೋದ್ ಕಾಮ್ಗಿರ ಅಂತ ಅವಲ್ ಬಾಬನ ಕಾಲ್ ಕರೆಸಿಸ್ಕುನು ಬೋರ್ಗಿರ್ ಮರಿ ಭಾರಿ ಸುಡಿತಕ್ಕೆ ಕಾಗುತ್ ಕರಿಯನು ಕಾಗುತ್ತವ ಅಂತ ನೌಕರಿ ವಾಯನು ನೌಕರಿ ವಾ ಅಂತ ಬದಲ್ಗಿರ್ ಕೀತಕ್ಕೆ ಓನು ಉಂದಿ ಆಶೀರ್ವಾದ ಪುಟ್ಟ ಅಂತ ನರ್ಕದ್ ಬರ್ಕದ್ವ ಅಂತ ಅನೆ ರೋತ ಬಾಯಿ ಮಂತ ಅದು ಮಾಡಿಸೋಣ ಕಾಲ್ ಕರಣ ರೋತ ಬಾಯಿ ನನ್ನ ಮಾಸ್ತರನ ಅಂದು ನನ್ನ ಜಾಬ್ ಮಂತ बती अवे कुछ करो सी लागर मर में पुना पुना अंत कासके पुना पुना वे लागरू पोरन मुरेडा काल करा माणसना काल करा इव सिस्टम मनता दूसरा समाज नका मनते सिस्टम आगा आदिवासी तक सेले गोडी धर्म तसेले सोडिता मरुंग तट बारी नेड काल बाई अरना रोत बाई माणसना अरे माणसन गंडम संकट बदलगिर वायार ते बाई ना भक्ति तक तारिकी वाल मनता इद वेद की नगा पुराण शास्त्र नगा बगगिर मनता अगर लिखिसी मनता बदे लिखिवक मोदल महाग मत गोडी धर्म तक बदा सोडिता सोडिता अत करोसी अलागर आडमोट आसेर मनता ने कागुत करेसुर मनता रुक पेन सेले धर्म सेले रोता बाइक मनता मार्सो सेले बता बारी इस करोसी अलागरू నేను మాడ్సోన్ గండం సంకట్గిరి వాయర్త్ నేను బారి సతీ సావిత్రి సతీ అనుసయ రాణి దుర్గావతి తిలక్ రాణಿ ಮಾಡ್ಸೋಣ ಸೇವಕ್ಕೆ ಇಂದು ಮಾಡ್ಸೋಣ ಸೇವಾ ಎಂದಿರುತ್ತಕ್ಕೆ ಜರತೆರ್ ಬೇರೆ ಮಾಡ್ಸೋಣ ಪಾದಲ್ ಕಿಟ್ಟನ ಜರತೆರ್ ಬೇರೆ ಮಾಡ್ಸೋಣ ಪಾದಲ್ ಕಿಟ್ಟಕ್ಕೆ ಒಂದು ಗಂಡಂ ಸಂಕರ್ ಪಾದಲ್ ಗಿರ್ವಾಯರು ಅದು ಬಾಯಿನ ಭಕ್ತಿ ತಗಮಂತ నేను సతీ సావిత్రి నేడు ತಾನೂರು ಮಾಡಿಸೋ ಸತ್ಯವಂತ ಸತಿ ಅನುಸಯ ಆತ್ರಿಕ್ ಋಷಿನ ಸತಿ ಅನುಸಯ ಈ ಭವಗಿರ್ ಪೇನ್ಕು ಗಿರಿಜಾ
ಸಂಬುದೇವನ ಪಾದಲ್ ಕರೆದು ಇನ್ನು ಬೋನ ಧರ್ಮತರು ಬೋನ ರೋತರು ಮಾಡಿಸೋರು ರೋತರು ಬಾಯಿನ ಬೇರೆ ಬದಲ್ದು ಸೆಡ್ಮಿಸೆಲೆ ಬಾಯಿನು ಪೇನ್ಸೆಲೆ ಮಾಡ್ಸೋದು ಬೇರೆ ಸೆಡ್ಮಿಸೆಲೆ ಇದರಿಂತೆ ರೋತ ಬಾಯಿನ ರೋತರೇ ಮಾಡಿಸೋರು ಪೇನು ಮಾಡ್ಸೋನ ಜರತಿರ್ ಭಕ್ತಿ ಕಿಯ ರಾದ್ ಬಾಯಿ ಸಿಸ್ಟಮೆಟಿಕ್ನೆ ಮಾಡ್ಸೋನ ಗಂಡಂ ಸಂಕಟ ವಾಯಕ್ ತಾರೀಕಿಂತ ಇವು ಮಾವ ಗೋಡಿ ಧರ್ಮ ಪುರಾಣ್ ಕೋಯ ಪುಣ್ಯಂ ವೇಶ್ಚರ್ಮಂತ ಈತಲ ಸಂಸ್ಕೃತಿ ಮಹಗಡಲ್ ಸ್ಟಾರ್ಟ್ ಆತ ಬತ್ತಿ ಅದು ಬದಲಾತ ಸೊಡಿಸಿ ಲಾಸ್ಟು ಈತಲು ಇದ್ದಾತ నేను ఆచార విచార ఇంతటు ఆచార విచారకి మహాదాలు కరితేరు నేను రోడ్ వెర్తల్ వాసారు మంతోరు వెర్తల్ వాతకి తాలిమని ఏర్సితారు ಅಸ್ಕಡಲ್ ಇಂಕಡಲಾಯೋ ವ್ಯರ್ಥಲ್ ಜೋ ವಾಂದೂರು ಒಂದು ಕಾಲ್ಕು ನೊಂದೂರು ಕಾಯ್ಕಾಲು ನೋಡ್ಸಿಕುನು ಕಟೋಲು ವಾಡಿಸಿ ಪೊರೋ ದೋತ್ರೆ ಮತ್ತೆ ಚದರ ವಾಡಿಸಿಕೊಂಡು ಒನ್ಗ ಉಪ್ಪಿಸ್ದಟ್ಟು ಇದು ಮಾವ ಸಂಸ್ಕೃತಿ నేను మావ సంస్కృతితో చూడిసిగిరి నేను గవర్నమెంట్ సర్కార్కి కరువు చేశారు మంత నేను కరోనా వాసారు మంత కరోనా వాతకే కాకున్నారట రూపాయి ఉంటుంది బోర్ కరుస్తారు ఆదివాసి అయ్యో ఆదివాసి మరడ్ కరుస్తాడు మా సంస్కృతిని చూడిసింది ఇచ్చోట గురు మహోన్నతమైనటువంటి గోడి ధర్మత సంస్కృతి ఇతిహాస ఇచ్చోట గురు మంత ఇచ్చోట గురు అని పేన్ ఇచ్చోట గురు పేందా ఇచ్చోట గురు మామ పేన్కు అవి సుడికిసి నేను ಬೇಗ ಸೋಜರ್ ಮಂತಟು నేను ಬತ್ತಾನು ದುಸರೋ ಫೋಟೋನು ಕಾಲ್ ಅಂತ दुसरो मूर्ती नोड काल किरसर म्हणता पेन मुलता सोडते दुसरो मूर्ती म्हणता दुसरो पेनक म्हणता समधी दुसरे म्हणता म्हणजे मावा ಬೇಗ ಸೊಡಿತಾ నేను ನೀವ ಪೆರ್ಸ ಪೇನ್ ಬೇಗ ಸೊಡಿತಾ ಭೀಮಲ್ ಬೇಗ ಸೊಡಿತಾ ರಾಯ್ತಾಡ್ ಜಂಗು ಬೇಗ ಸೊಡಿತಾ ಪದ್ನಾಲ್ಪೂರಿ ಕಾಕೋ ಬೇಗ ಸೊಡಿತಾ ಕಲ್ಲಿಪುಟ್ ಹಾಕೋ ಬೇಕೆ ಆತೇರ್ ಸೊಡಿ ಅಂತ కాబట్టి నేను ప్రతి వరరు గోండి ధర్మ పునర్నిర్మాణం కేవలం అవసరం అంతా గోండి ధర్మతును పునర్నిర్మాణము కేవలం అవసరం అంతా ఇది పునర్నిర్మాణం కీవక బతలంత రాబోయే రోజుల్లో మాకును బయటగూరు ప్రమాదం వాయవలమంతా భాష ತಂದಲ್ నష్టం సొడి అంతటు సంస్కృతి ತಂದಲ್ సొడి అంతటు వేష భాష కట్టుబాట్లు పేనుకున్న అందాలు ఇవి సంధి ಮಾಡಿ బూలే మాతకే మాకు ఆదివాసి అస్తిత్వం మీద సొడి అంతా కాబట్టి ప్రతి వరరు దయకీసికును మావ సంస్కృతితును మా భాషతును మావ ಪೇಂದುನು ಮಾವ ಆಚಾರ ವಿಚಾರ ತುಂಗರೆ ಮರಟು ಸುಟ್ಕಿವ ನೇಡು ಆಚಾರ ವಿಚಾರ ಇರುತ್ತೆ ಮಿಕುಂದು ಗೊಷ್ಟಿವೆ ಅಂತ ಮಾವ ಸೇಲಾಕ್ ಮಿಯಾಗಿರ್ ಮಾದನು ಆಚಾರ ವಿಚಾರ ಇರುತ್ತಕ್ಕೆ ತೇನ್ ಮೊದಲು ಮಾವ ಗೋಂಡಿ ರಾಜರಿಕ ವ್ಯವಸ್ಥೆದಾಗ ರಾಜವಾಡನಾಗ ಫೋರ್ತ್ ಪೇಸೋಗ ಮೊದಲು ಮಾವ ಬಾಯಿಕು ಎಂದು ತೇಚಿಕುನ್ ಬೇರೆ ರೋನು ರಚತ್ ಮುನೆ ಫೋರ್ತ್ ಪೇಸೋಗ ಮೊದಲು ಸಡವಾಡ್ನು ಫೋರ್ತ್ ಪೇಸೋಗ ಮೊದಲು ಸಡವಾಡ್ಸಕ್ಕೂ ಪೇನ್ ಮೂಲತ ಡಿವೆಲ್ ಆವಿಕಿಂದು అని మార్సున ಬೇರೆ జరతేర్ పాదాలు కిడిసుకును తనవ రోజుత వ్యవహారం బతలే తాకుస్తూ ఇది మావ ఆచార విచార నేను బతలాతక తాతల ఆచార విచారు బదే సడవాంతయ్యి బదే పండుగ వాతకరి నేను సడవాడవాళ్ళమంత దీను మహగా కొంత మత సడవాటవాళ్ళు బారితే కొంత తానుకుంది సైంటిఫిక్ రీజన్ మనంతా నేను సడవాడితే కొన్ని క్రిమికిటాస్కే ఆ టైంలాగా నేను బతకే ಆತ ಕೆಮಿಕಲ್ಸ್ ಎಲ್ಲ ಮತ್ತ కాబట్టి ಬತಾಲ್ಜೋ నేను ಮಹಗ ಮೂರದ ಪಾಲ್ಗೊಮ್ತಿರಿ ಮತ್ತ ಮೂರದ ಸಡಪಿ ಮತ್ತ అవే మరి వాడినట్టు అదుంది మాకు లింక్ మత సైంటిఫిక్ మత కాబట్టి క్రిమి కీటకాలు ಕುಂದ್ರೆ ಕಥಮ್ ಕೇವಲ ಆತಲು ಆಗ ಪಾಲ್ಗೊಮ್ತಿರ್ತಾಗ ಪವರ್ ಮತ್ತ ಆತಲು ಮಹಗ ಸೈಂಟಿಫಿಕ್ ಲಿಂಕ್ ಹಾಸ್ಕಡಲ್ ಮತ್ತ ಇನ್ನು ಸಡವಾಡಿಸಿకును ಪೇನ್ ಮೂಲತಗ ಡಿವನಿರಿಸಿకును మమ్మటు వింతికిందటు నేను జెండా మంత నాటే జెండా మంత ಗಾಬುರಾಕಿ ಪೊರೋ ಜೆಂಡ ಮನಂತ ನೆಲೆನ್ಸ್ ಪೋಡ್ದು ಗಾಬುರಾಕಿ ಬೂಡ್ ಬದಲ್ಕೆ ಇಂತರು ಮಾವ್ರ ಮೆಂಟ್ ಸುಡಿಸಿ ಮನ್ಕಿಟ್ಟು ಪೂಜಾ ಕೀತಕ್ಕೆ ಬಾರಿತಕ್ಕೆ నేడు ಆಗ ಸಡಪಿತೆ ಇತ್ಕೀಸಿಕುನು ಊಸಂತೆರಾಗ ಊಸಿಕುನು ಆಗ ಜೀತ ಕೋರ್ಸೆ ಪಿಂಡಿ ಬಂಡಾರ್ ಇತ್ಕೀಂತೇರ್ ಅನ್ಯಾಗ ಪೂಜಾ ಕೀಂತೇರ್ ತಾನ್ಕುಂದು ಅರ್ಥ ಮಂತ ಪೊರೋ ಜೆಂಡ ಮಂತ ಬೂಡು ಜೀತ ಕೋರ್ಸೆ ತೆತ್ಕೀಂತೇರ್ ಆದಿವಾಸಿ ಮರಾಠ ಪಿಸಲ್ ರಾಯ್ವಾಟು ಭಾರತಕ್ಕೆ ಇಂಕೆಡ್ಗೆ ಮೂಡು ಸೆಲ್ ಫೋನ್ ಸುಡ ಅಂತಿಟ್ಟು ಸೆಲ್ ಫೋನು ಟವರ್ మన అందరికి సొతే సెల్ ఫోన్ సిగ్నల్ వాంతరా టవర్ వాంతిదిరింతారు మాకు మావ పేందును సిగ్నల్ మావ జెండా అని బూడు ಬೇರೆ
जीत कोरसे भंडार अवकने गीतो वार्षिक नित्किन तरीते मावा पेन को नागा तच्चिकिनु निलु सीन तरीते सिग्नल तुम लासे तारो सीन तेरा पेन कना परोटा पेन कन बुडना पेन कनागा आगा कम्युनिकेशन लाविकी अन लासे अदुंदी तानकुंदी उंदी కిట్ సిస్టమ్ మంతకి చదవ అదు తాను అర్థం బాంది పటవాట వాళ్ళు ఆతలు ఆదివాసి నేను సమాజం ఇత మేధావులకు సైంటిఫిక్ అందట నేను సైంటిఫిక్ ఆతుర్ మమ్మట ఇది అందటు కాబట్టి ఈ సంస్కృతిని మాట కాపాడాలి అవసరం అంతా నేను బాగా పేందూరు కట్టడలు మందనీరు భారతే మా ధర్మంతగా కట్టడలైతకే మా ధర్మంతగా పేను భారతకే నేడు సమాజను జాతితును సంస్కృతిను సుదరికి ఇవ్వాలి నేడు పెద్దోళ్ళు కాందీర్ ఊర బాధ్యత మంత ఊర బాధ్యత మంత భారతకే నేడు నాలుగు కోము అంతేర్ నాలుగు కోమును నాలుగు కట్టడలు మంది అంతేర్ ఓన కోమును ఓరు కాపాడవాళ్ళు వేహవాళ్ళ బాధ్యత ఊర తలస్పురం అంత భారతకే నేడు కట్టడలు ఎత్తకనే మహా దుసర సమాజనాగా పేందగా బ్రాహ్మణ్ పూజకి ఇంతోరు మహాగా బ్రాహ్మణ్తో సరిసేలే కట్టడం మంత మాన్మంత ఆతరు పవిత్రమైనటువంటి ఇది కట్టడల్ ఓరు మాకు పేందును బరబడతారు అందరూ మాకు పేందును అని మాకును మీరికి తీసుకోవాలి అందరు కట్టడలు కాబట్టి కట్టడలు బావే మహినా పూస్ మహినా వానకే సందిరే సగానూరు మనకిటు ఊరికి చెప్పులు సుట్కి నిజర్ వేహనా అని కాగుత్ కరితోర్గిర్ మనిరు కరివేకును ఓర్గిర్ మనిరు మా ధర్మతున్ మానే మాయలాక నేను దుసర జాతితో ధర్మతున్ మంది అంతేరు బచ్చోటకు మత ఎక్తారు నేను తిరుపతి పండర్పూర సొత్తకి ఊరు చెప్పులు సుట్కి ఊర మందిర్ తగ్గ నేను అంతేరు మంజే మహాగిరి పెరసపేన్ మంత మహాగిరే నేను భీమల్ మంత జంగుబాయి మంత మా పేరుగిరే అవికుండా డగ్గురాందికి బొబ్బి బస్కెప్పుడు తస్కడా పేన్ కంద మంది మా పేందూరు మాట మానే మాయకి బాగా అంత కాబట్టి విచారకేలు అవసరం అంతా విచారకి ఇసుకున్న సంతిరుకున్న వ్యవహారాలు అవసరం అంతా అస్కనే మా సమాజ్ దాయరు భారతకే నేడు కట్టడలిరు మంతరు రాజలిరు మంతరు మొక్షలిరు మంతరు రాజలిరు మొక్షలిరు పారంపరిక వాతురు మా సంస్కృతి పారంపరిక వాత సంస్కృతి అందు నేడు రాజాల మంతో రాజాలు నేను బతాయి తప్పు అతకే బతల్ పాన అతకే విట్టని వారు తిరిగితే అతను పవర్ మంత ఆదివాసితగా అతను పవర్ మంత అతను పవర్ మారడు కరుస్తాడు నేను మావతను సుడుచుకుని నేను పంచాంగ తయారవుతా మావతను సుడుచుకుని వేదిక తయారవుతా వేదిక బతలు మంతగా అవి సీరు పాడితా మే అందడి బతామంతా మావా సుడుచుకుని వేస్తే ఆ సీరు మాటి మరటి కరుస్తాడు మరటి వడకతాడు ఊరు లీకితేరు అవి వేదాలు కాతా మరటి వడకతాడు మాటి పాట వాడతాడు నేను మా వీడి పాట మంత రేలా పాట మంత వారసేరు మంతడు మరాఠ వార్తాట్ ఊరు లీకితరు ఊరు చరిత్రకారులు కాతేరు ఊరా వేదాలు కాతా మరాఠ వారసేరని మంతాడు ఇదే మా వేదం దుసరు వేదం సెల్లే ఆదివాసితో మరాఠీ వేదం మావ గోష్ఠీ వేదం అని మా గోష్ఠీ పేన్ కేదంతా మాకు వేద శాస్త్రాలకు అవసరం సెల్లే మావ గోష్ఠీ వేదం మావ వాచాయి ఖాళీ వింతికి ఇవ్వాలి పట్టవాడవాలి బస్ అచ్చురే దేనికతికి మాకు బతాయికి ఇవ్వాలి అవసరం సెల్లే గంట మాకు పూజకి ఇవ్వలకి అవసరం సెల్లే ఈతల్ ఆదివాసి సమాజం కాబట్టి మరటు సందిరే రణమహిన మావ గోడి ధర్మతును పారికి కియనా అని పారికి కట్ సందిరే నేను పూస్ మహిన అని బావయ్య మహిన పరిరక్షణకి ఇవ్వాలి అవసరం అంతా గోండిత పునర్నిర్మాణంకి ఇవ్వాలి అవసరం అంతా భారతకే నేడు మా హందలే నేడు మార్పు తరలాగారు పునర్నిర్మాణం జరగలాగారు భారతకే నేడు వదలాత గోడవనతగా కొన్ని కుట్ర జరుగుతా భారతదేశం అనగా 1947 తగా స్వతంత్రం వాత పజే నేను ట్రాన్స్ఫర్ ఆఫ్ పవర్స్ భారతదేశం నగా 256 సంస్థానాలకు ఆదివాసితర మత నేను ఇతిహాసాలు చూడితే 16-17 సంస్థానాల కిందకే దేశాలకు వాళ్ళే ఓరు పాకిస్తాన్ తా దేశమాతో 256 వాళ్ళు వేరు బదలాయన గోండవనతో వేరు బదలాయన గోండవన దేశమాయన కి గోండవన రాష్ట్రమాయన బతి బతాల్ కితేర్ ఆదివాసి తుర్కును మాకు తోకబాజ్ కితేర్ వరుణ్ ఛత్తీస్గఢ్ కితే వరుణ్ మధ్యప్రదేశ్ కితే వరుణ్ మహారాష్ట్ర వరుణ్ ఆంధ్ర తెలంగాణ కుట్రా జర్క్షేర్ మత్తా మాకు గోండవన ప్రాంతము రీకబాగా కితేర్ ఈయన మాకు రీకబాయ కిసెల్కి అలా సస్కెడాలు దింకేనా కుట్రా దాక్షేర్ మంతాం కాబట్టి మా సంస్కృతి తగ మరణ మొదలు లేగన్నా మా పేందుని మొదలు మానే మాయన ఎక్కిబగా అంతా పేందగా అంతా పేందగా రాజకీయం అవసరం సెల్లే పొలిటికల్ అవసరం సెల్లే బతంగా సంఘాలకు అవసరం సెల్లే బతంగా సెల్లే పేనే
ಪೇನೆ ಅಂತ ಅದೆಲ್ಲಾಸಿನೇ ನೇಣ್ మా సంస్కృతి సాహిత్య మావ కాపాడవలమంతా కాబట్టి గోండి గంతూర్ మన్కటు నేను మావ భీమాల్ వెర్సపేన్ సంధిమంత మాకును వేద్కు శాస్త్రం బతంగ సెల్లే ఆదివాసి తుర్కును మావ బీడి పాట రేల పాట మావ గోష్ఠి మా జబాన్ పేన్ మరాఠ ఊరు రాయవాడికి మావరు బావాలు దుసరు మంతరు మావరు బావాల్ మాకు యాదితలు బోర్టెడతారు పాండికుపాల్ లింగాల్ नंगनेतोर नागवंशी बोरांदूर संबू कोयतोर ओन खानदानतूर मराठा अंदर काबट्टी मराठू माकुर जो यादितालतो टेडतोर ओन एतुकीवल मंता అని మావ పెరసపెందును మావ భీమను మావ గాబురాకి ఇవేకుని మాకు మానే మంత అని ఇవేకి నా సేవకి ఇవ్వాలి మంత దుసర కాకు విత్తువల అవసరం సెల్లే దుసర కాకు విత్తేగిరి మాకుని పావే పాయము ಭಾರತಕ್ಕೆ ನೇಣಿಗೆ ನಾರು ಒಂದು ಪೂರ್ಣ ನಾರು ಬದಲಾಂತ ನಾರು ಉದ್ವಾಲ್ ಮಂತ ಇದಿರುತ್ತೆ ಮೊದಲು ಗಾಬುರಾಕಿ ಉಪ್ಸನದಿರುತ್ತೆ ಆನತೆ ಬಚೆ ಡಗೂರ್ ಸಿಟಿ ಉತ್ತ ಅವಾಗ ನಾಗ ಮಂತ అని సెల్లే ಭಾರತಕ್ಕೆ ఉంది నార్ మంత కాక పేన్ మంత కాక పేన్ లింక్ మంద అంటారు అదే నేను నాటిన అవ్వలు శివార్ బొవ్వార్ ఇద్దరింతే అవ్వాల్ శివార్ బొవ్వార్ ಬಾರಿ ಆದಿವಾಸಿ ಬಗ ಮಂತೆ ರಗ ಪೇನ್ಕ್ ಮಂತ ಆದಿವಾಸಿ ಬಗ ಮಂತೋ ರಗ ಸಂಸ್ಕೃತಿ ಮಂತ ಆದಿವಾಸಿ ಬಗ ಮಂತು ರಗ ಓನ ಭಾಷಾ ಮಂತ ವೇಷ ಮಂತ ಸಂಧಿ ಮಂತ నేడు ఆదివాసి జో బచ్చోరు జో నేడిచ్చోరు పేరుకు మంత ఉందికి లబడాయము ఆదివాసి నేను మా ఊరు నాటిన ఆకి మార్కైతే వెళ్తే శివార్ బవర్ ఏమన్నా పేరుకు మంత ఆ ఉందిగిరే లబడాయము నేను రాజులకి ఏమన్నా సొడిత భారతకే ಅವು ಪೇನ್ಕೊಂಡ್ ತೋರ್ಸು ಆದಿವಾಸಿ ಲಿಂಕ್ ಮಂತವ್ರು ಕೇಳತ್ತಲ್ಲ ಸಂಘ ಲಿಂಕ್ ಮಂತರು ಮರತುನ್ಗಿರ್ ಮಾನೆಮ ಅಂತರು ಬಣ್ಣತುನ್ ಮಾನೆಮ ಅಂತರು ಪಿಟತುನ್ ಮಾನೆಮ ಅಂತರು ಸಂಧಿತುನ್ ಜತಿ ಜನವರ್ತುನ್ ಮಾನೆಮ ಅಂತರು ಆದಿವಾಸಿ ಇದಕ್ಕೆ ಆದಿವಾಸಿ ಪ್ರಕೃತಿತುನ್ ಪೂಜೆ ಕೇವಲ ಅಂದ್ರು ಪ್ರಕೃತಿತುನ್ ಮಾನೆ ಮಾಯವಲ್ಲ ಅಂದ್ರು ನನ್ನ ಪ್ರಕೃತಿ ತಗನ್ ವಿಲೀನ ಮಾಯವಲ್ಲ ಅಂದ್ರು ಬೇರು ಪ್ರಕೃತಿ ತಗನೆ ವಿಲೀನ ಮಾಯವಲ್ಲ ಅಂದ್ರು ಬೇರು ಅದೆಲ್ಲ ಮಟು నేడు ఉంది ಮರ ತಗ ರೋಮಿ ಮರ ಕೀತಾಡ ಅದು ಮರ ತುನ್ಗಿರ್ ಕಾಲ್ ಕರ್ತಟು ಒಂದು ಮರ ತುನ್ ಬೇರೆ ಕೋರ್ಮರ ಐತಾಡ ಅದು ಮರ ತುನ್ಗಿರ್ ಕಾಲ್ ಕರ್ತಟ್ ಒಂದು ಬಂಡತನ್ನು ಕಾಲ್ ಕರ್ತಾರ ಕೇಳದಾಗ ಸ್ವಂತ ರಾಜುಲ್ ಕಿದಿರಿತಾಟ ಅದಕ್ಕಿರ್ ಪೇನೆ ಕೀತಾಡ ತಾನ್ಗಿರ್ ಒಂದು ಪಿಟ್ಟತುನ್ ಕಾಲ್ ಕರ್ತಾಡ ತಾನು ಸಗುಡು ಪಿಟ್ಟ ಕೀತಾಟ ಒಂದು ಪಿಟ್ಟತುನ್ ಸುಡ್ತಟು ಬಸ್ಕೆ ಪಿರುವ ಅಂತಂದ್ರೆ ತಾನು ಕಾಲ್ ಕರ್ತಾರ ಒಂದು ಪನ್ನೆ ಮಂತ ಬೇಕೆ ವಿತ ಅಂತ ಬಾವಿ ಮಾಯನ ರೋಕಲ್ದಾಗ ದೋಸ್ತಿಕು ಏತಾಗ ಸುಟ್ಕಿತಾಗ ಅದಲ್ಲಿ ಪಿರುವ ಅಂತಂದ್ರೆ ಇರ್ತಾಟ ఈయన పన్నె సంఘ డొక్కే సంఘ మర సంఘ మెట సంఘ ప్రతినిధిత్వ సంఘ మరటు లింక్ మంతాడు ప్రతినిధి సంఘ ఆదివాసి म्हणजे प्रकृतीतून परिरक्षण केवळ आदिवासी अंदर वरवर्ग सेलोर प्रकृतीतून परिरक्षण केवळ आदिवासी 256 57 मरकून मराठ माने मालरी मराठ अंदट जाती जनवार पिट्टे पुराड हवेकून माने मालरी आदिवासी अंदटू భారతకి ఆదివాసితుని వరవరు నాలుగు వేదకు నాలుగు శాస్త్రాలకు వే అంత నేను పెర్నకడ కోయ పేన్కు పెర్నకడ ఇదిరత్తಕ್ಕೆ ನಾಲ್ಕು ಬೇರೆ ಮಹಕೆವಾತ ಆಂಧ್ರ ತೆಲಂಗಾಣ ತಗ 8 ಸಗ ಬೇರೆ ಛತ್ತೀಸ್ಗಢ ಮಧ್ಯಪ್ರದೇಶ ಹಾಕಿ ಹೊಡಿತಾ ಅವು ಆಟನಿ ಮಾವ 4 నేను ఉందుంది వేంద ఉందుంది తన గుణం మంత ఉందుంది తన పేన్ మంత నేను 4 వేనక మంతో 4 వేన బదల్ మంత और కాసు తమంతో కాసు మందంత కాసు బగ మందంత ఏతగ మందంత म्हणजे ఏత పరిజ్ఞానం ఏత గుణము 4 వేనక వాళ్ళనగా మంత ಅದು వేహంత జన్వర్ వేస్తారు మంత ఆ జన్వర్ వేస్తారు మంత నేను 7 వేనక ಮಂತರು ಇದಿರುತ್ತಕ್ಕೆ ಓರು ನಾಗ ಬೀಡ್ಗಾಲ ಇರುತ್ತೆ ನಾತಕ್ಕೆ ನಾಗವಂಶಿ ಇದಿರುತ್ತಕ್ಕೆ ಅಸ್ಕಿನ್ ನಾಗವಂಶಿ ಬಂದು ನರ್ಮದಾ ನದಿ ಬಸ್ಕೆ ಪುಡ್ತಾ ಅಕಡ ನಾಗವಂಶಿ ಗುಂಡ ಓರ್ ಸಂಬುದೇವನರು ಖಾನ್ದಾಂತರು ಅಂದಿರು ಊರ ನಿಶಾನ್ ಬದಲ್ಸ್ಕಿತರು ನಾಗನ ರೂಪಿಸಿತರು ಭಾರಿ ಇದ್ದಕ್ಕೆ ತಾನ ಪರಿಜ್ಞಾನಂ ಅಂತ ಬೊಮ್ಮಿತಗ ಇದ್ದಕ್ಕೆ ಮೆದಲೆ ಮಾಯವಲ್ ಮಮ್ಮ ಬೊಮ್ಮಿದ ರೂಪ ಸಂಜಿಕುನು ತಾನ ಬಹನ್ ಪಿಸವಲ್ ಮಂತ ಬದಲ್ ಬಹನ್ ಮಂದಾನೇವಲ್ ಊರ್ಕಾದ ಪರಿಜ್ಞಾನಂ ಅಂತ ಅದು ಪರಿಜ್ಞಾನಂ ಮತ ಕಾಡ್ಕಿ ತಾನು ಬೇರೆ ಟೋಟಲ್ ಸಿದ್ಧಾಂತ ಅಂತ ಊರು ತಾನು ಮಾನೆ ಮಾತೆ ತಾನು ಮಾನಿಕಿತ್ತೇರು నేను సార్వవేన్నోరు మంత సార్వవేన్నో డువన మంత అతలు స్వభావం వీరుగా సార్వవేన్నూరుగా మంత కాబట్టి తన టోటల్ సిద్ధాంతం మానే మాసుకుని తాను పరిజ్ఞానಕ್ಕೆ ಇಸ್ಕೊಂಡು ತಾನು ಪೂಜೆಕಿತ್ತೆ ಸಿಯು ವೇನ್ಕ ಮಂತ ಸಿಯು ವೇನ್ಕ ಬದಲ್ಕಿದ್ದರೆ ಫೋನಾಡ್ ಬಿಟ್ಟೈಂದು ರೀತಿಗೆ ತಾನ ಪರಿಜ್ಞಾನಂ ಅಂತ నేను వడితగ పొరడు సుడివల్ పరిజ్ఞానం మంత ఆత మేధ సంపత్తి మంత ఉంది వేంద కాబట్టి తన పరిజ్ఞానం కిత్తారు ఇతర సంస్కృతి ఇతర ఇతిహాಸ ఆదివాసి తగమంత దుసర సమాజనగా సెలే కాబట్టి మాకుండ డగురు సమాజ్ బద్ద సెల్లే కాబట్టి దయకీసుకును ఆదివాసి సమాజ్నరు పెద్దలకు చుడ్డుకు డగకు
नेण मावा पेंदून मराठी येतो की कटू मावा पेंदून दुसरं पेंदून मेकून पावे मायो वेस्तो नन बॉन्ड पेपर की लिखीसी सिंतोन दुसरं पेन आल इंडिया तक मनकिटू नेण मावर पांडुकुप्पल लिंगाल रायताड़ जंगू सिरी संभू వీరుకుని మామని మానే మాయలు మంత మావ జెండతుని మానే మాయలు మంత మావ గాబు రాకితుని మానే మాయలు మంత మావ పాండుకు మావ పద్మల్పూరి కాకో కల్లిపుటక్కో వీరుకుని మానే మాకట్ వీరుకునే మానే మాకటు భారీ దగ్గర పేనుకనాలు వేను కాత రాయి జరిగితే పేనుకనాలు వేనుక మంజే జీతం మనకే వేను మంతోర్ బచో వేను కాయ జరిగింది బరట్ జీతం మనకి వేను పలానా ఓ సారో వేనుకో సియో వేనుకో ఏడో వేనుకి జరుగుతుంది సాత పదే బతల అంతా పేన్కి माड़ पेन बोनीतटू जीतो मन के वेनिताड़ सात पजे पेन बानीतटू अरे मत्तोर भाई चोकोड़ मायनल मत्तोर रवते पेन दरो सुड़ीतट तो ओन बगा मिसड़ कीतटू पेन दगा ओसी मिसड़ कीतट ओन बगा मिसड़ कीतट पेन दगा सात जीतो मन के वेन मत्तोर सात पजे पेन आतोर మా ఊరుకుని బగా కీతాడు తుంపిసి ఓను పేన్ దగ్గర కీతాడు ఆదివాసి బాస్కెట్కి సాత పజే పేన్ దగ్గర మిషడే మాంతోర్ మాకు సర్గాం సెల్లే నరకాం సెల్లే బతాయి సెల్లే आदिवासी को सरगम सेले नरकम सेले बता सेले मराठो जीतक मन के वेन मानताड़ सात पजे पेन अंताड़ मा तादो बाबने मराठ पेन इताड़ ఈతల్ ఈతల్ సంస్కృతి మంతా ఈతలు జాతి ఈతలు పవిత్రమైనటువంటి మావ ధర్మ భారతకే నేను మా జబాంతగా పేన్ తాకందు మా జబాంతగా పేన్ తాకందు మా వింతితగా పేన్ తాకందు ఆతల్ జాతి आतल संस्कृति नेडू दूसरी जात तक येरून मके दूसरी जात तक तीन मकरी जिरते मावा रचतग वासी बొమ్మడాల वासी को निलते के विटाड़ी तक बच्चों टगुर पवित्र मंजी मनका आदिवासी तूर माको टाइम टेबल तो थोड़ा अवसरम सेले पंचांगम थोड़ा अवसरम सेले दूसरे जाति तक पंचांगम अंता माक अवसरम सेले आदिवासी तूर कोन बारी नेडू नौ डेरी मंडपी जरिते आग बतल मंता गुबड़ित डेरी साले तेक लेम पोदला तोयपाल ಈತ ಆತ ಸಮದೆ ಮಿಸಿಟಿ ಕೀಸಿಕುನಾಗ ವಾಟ ಅಂತಟ ನಿ ಬೂಟ್ ಬರೆ ಲಿಹಿ ಕೊಟ್ಟಂತಟು ಜೀತ ಕೋರ್ಸೆ ಪಿಂಡಿ ಕೋರ್ಸೆ ಆಗ ಇದ್ ಕೀಸಿಕುನು ಇದ್ಕಿಂತ ಬಾರಿ ಇತಕದುಂದಿ ಮಾವ ಪೇನ್ಕುನು ಮಾವ ನೌ ಗ್ರಹಾಲ್ಕುನಾಗ ರೆಹವಲ್ ಅದು ಬತತಗ ಲಿಹಿತಗ ಮಂತ ಪವರ್ ಲಿಹಿತಗ ಇದು ಬೋರ್ ಕರುಸ್ತಾರೆ ಆದಿವಾಸ್ತುರ್ ಕರುಸ್ತಾರೆ ಅದು ಲಿಹಿತಗನ್ ಪೂರ ಪೇನ್ಕು ವಾಸಿಕು ಜಾಮ ಅಂದಂತೇವೇನು ಬತಾಕಿಂದು ಆ ಪೇನ್ಕುನಿಗೆ ತಚಿಕು ನಿಲ್ಲಿಸ್ದಿರ್ ಮರ್ಮಿನಾಗ ಆ ಪೂರ ಆಶೀರ್ವಾಸಿಸಿಕು ಸುಡಿದು ಅಚೋಟ ಗುರು ಪವರ್ అచ్చోట గురు యంత్ర మంత్ర ఆదివాసి తగ మంత दूसरा समाज में ऐसे కాబట్టి మాకును బచోటే నాలుగు सी रोज खाते మర్మిగాను ఈతల్ మావ సంస్కృతి ఈతల్ మావ సాహిత్య భారతకే నేడు సెల్ ఫోన్ మంత నేడు సెల్ ఫోन नेटवर्क युगम माता नेटवर्क युगम ಮೊದಲು ಮರಾಠ ಅಸ್ಕೆ ಬಹನ್ ಮಂಜಿ ಮನ್ ಕಟ್ ನಾಡಿತ ಓರ್ ಪಲನ सीयू किलोमीटर लंग मंतर ओर मायनू ಈಗ ಪಲನ ಮರ್ಮಿಗ ಆಸರ್ ಮಂತ ಈಗ ಪಲನ ಇದು ಕಾಯ್ದಾ ಆಸರ್ ಮಂತ ने ಇದಾತ ಇದ್ರ ರೀತಿ ಇನ್ಫಾರ್ಮೇಷನ್ ಟೆಕ್ನಾಲಜಿ ಅಸ್ಕೆ ಸೆಲೆ ಮತ ಅಸ್ಕೆ ಬದಲ್ ಕಿತಟು ತುಳುಂ ಪಾತಟ್ ಬದಲ್ ಕಿತ ತುಳುಂ ಪಾತಟ್ నేను ತುಳುಂ ಪಾತಕರೆ నేను ಬದಲೈ ಬದ್ದೆ ಮಂತರ ಪಲನ ನಾಟೆ ಇಂತಿರ್ ಮಾವರು ಇದ್ಕಿತಿರ್ నేను ಏರ್ ದೋಸವಾಲ್ ಮಂತ ಏರ್ ದೋಸವಾಲ್ ಡೋಲ್ ಪಾದೆ ಲಗಡಿನ ಸೊಡವಲ್ ಮಂತ ಲಗಡಿನ ಡೋಲ್ ಪಾದೆ ಕೊಡ ಕುರ್ಸತೆ ಮಂತ ಕೊಡ ಕುರ್ಸತೆ ಡೋಲ್ ಪಾದೆ 12 तक सुडल मानता अदर डोल पादे इनु सोडा डेम्सा 18 वाजनका उंदुंदी आवाजु उंदुंदी इन्फॉर्मेशन सीसर माता उंदुंदी आवाज उंदुंदी इन्फॉर्मेशन सीतके पक्कने नाकने गिरबतगारे नेड बगाय बती नोरी वसर मानतेर बगाय बती नोरी वसर मानतेर अरे मरबे लगड़े आता बेरेरा कोड़ा कोर्से तक ताक्सर मानता इनु इन्फॉर्मेशन अस्के टेक्नालजी आदिवासी तक माता ఆదివాసి తగ మత కాబట్టి మరాఠు సైంటిఫికే ఆదివాసి సైంటిఫిక్ నేను కరుణతుల్లాసి నేను సామాజిక దూరం పాటించారు మంత మమ్మల్ని సామాజిక దూరం మొదలు పాటించారు మంత భారతకే వ్యర్థాలు వాసారు మంత్రుది వేరు బగ వెలిసి వాసారు మంత్రులు అయితే అస్కని పోరమ తాలిమని ఏరు చేసుకుని కాళ్ళు నొరుచుకుని ఎత్తుకుని భారత బతాయి అటు రోగం పీసి వానూరు కాబట్టి కాలుకు నెల దివిసి తరనూరు యా కాయికి నగిరి తరనూరు కాబట్టి ఓను కాయి కాళ్ళు నొరుసుకును मराठ कटड़ा गोपसिको नित किविस्ता तो बड़ा पिसल इसकी गड्स ఈతల్ మావ సంస్కృతి ఈతల్ మావ పేన్ ఈతల్ మావ ధర్మ కాబట్టి ఈ ధర్మ తగ్గ మరాఠ్ పుడతటు ఆదివాసి సంస్కృతి తగ్గ మరాఠ్ పుడతటు కాబట్టి మరాఠు సోబతే మా సంస్కృతిను కాపాడన అని మావ గోండి కోయ పుణ్యమును మరాఠు పరిరక్షణకి అన్న నేను సంబో జంగో లింగో
ಊರ ಮುವಿರ ಸರಿತುನು ಮರಟು ಊರ ಮುವಿರ ಗೋಂಡಿಕೋಯ పుణ్యమును మరటు మానే మాయన ఊరుకును మానే మాతకే మాకును అర్కత్ బర్కదవా అంత నేను మరటు నౌకరికి దగ్గర పైలేవానికి లంగా అంతటి భారీ ఏమో కొత్త బతలు రాసి మందని తిరుగుతకి మహగా పాతి సెల్లే నేను కాగుత్ కరితే నాకు ಭಾರಿ ವಾಸರ್ ಸೆಲ್ ಐತಿರ್ತಕ್ಕೆ ಪತಲ್ ಮಂತ ರೀತಿ ವಿಚಾರ ಬಗ ಮಂತ ವೆಡೆಲ್ಕಿತ್ತ ರೀತಿ ವಿಚಾರ ಬಗ ಮಂತಕ ಪೇನ್ ಮಂತ ರೀತಿ ವಿಚಾರ ಮಂದಿ ನಂಗನ್ ಬೇಕ್ತಾವ ರೀತಿ ವಿಚಾರ ಮಂಜೆ रोनु सिस्टमने मदना बावन माने मायना बयन माने मायना पोराड मुरियन माने मायना पेंदुन माने मायना सिस्टमेटिकने मदना हिंसक इवा लबड़ वड़कवा ఈత సిస్టమ్కు ఆదివాసులకు మావ సుడిత బగెత్గా గడమడు మంతరు కాబట్టి నేను మావారోన్ అర్కత వాసేసెల్లే బర్కత వాసేసెల్లే కాబట్టి ಅದು బగదవడే మాత అది కొత్తతున్ మరణ మార్కోల అవసరం మంత తిరిగి గోండి ధర్మతున్ పునర్నిర్మాణం కేవಲ అవసరం మంత అస్కే నీవ రోన్ సుద్రే మంత ನೀವ ರೋನ್ ಸುದ್ರೆ ಮಾಯರಸ್ಕೆ ನೀವು ಧರ್ಮ ಸುದ್ರೆ ಮಾಂತ ನೀವು ಧರ್ಮ ಸುದ್ರೆ ಮಾಯರಸ್ಕೆ ಭಾರತ ದೇಶಂನಾಗ ಮರಟು ಪಲಾನ వీరు గోండ్ సమాజ్ను అందిరిద్దరే మరటు తల తచ్చికును పిసురు అవసరం అంత కాబట్టి ప్రతి వరరు మావ సంస్కృతితును మావ భాషతును మావ ఆచార విచారతును నేను ఇతికివాలమంత నేడు దసరా ఆసికును దివాళీ టైం వాసరమంత నేను భారతదేశనాಗ చూడతకే నేను ಯತ್ಮಸೂರ್ ಪೇನ್ ಕಿಂಜರೆ నేను ದೀಪಾವಳಿ ಅಂತ ದಿವಾಳಿ ಅಂತ ದಿವಾಳಿತಾಗ ದಂಡರಿ ಅಂತ ಯತ್ಮಸೂರ್ ಪೇನ್ ಇಂಜಿರಿತಕ್ಕೆ ಓರು ಗುಸಾಡಿ ಇಂಜಿರಿತಕ್ಕೆ ಓರು ಸಂಭುದೇವನ ರೂಪಮಾಂದು ಸಂಭುದೇವನ ನೇಣು ಆಸ್ಕೆ ಸಿರಿ ಸಂಭು ಮಹಾದೇವಲ್ ಬಹನು ಕಪಡಿಲಾತ ಸೇಲ್ವ ಕಹನ್ ಮತ್ತರು అని పొరో తలత్ పొరో మల్ జాలిన టోపీ కోహ్కు ಆರ್ಸ ಲಾವಿಕೀತೀರ ಬಾರೀತಕ್ಕೆ ಯತ್ಮಸೂರ್ ಪೇನ್ಕು ಏತಲ್ ಪಿಸ್ತಾ ಬೇರೆ ಯತ್ಮಸೂರ್ ಪೇನ್ కిందిరితకే అವು పవిత్రమైనటువంటి పేన్ ఎస్ బర్క శివలి కాదు పవిత్రమైనటువంటి పేన్కు ఇతకే పవిత్రమైనటువంటి యత్మసూర్ పేన్కితే ఏతల్ పిస్తా ಬೇರೆ యత్మసూర్ పేన్కితే ఎస్ బర్క శివలి కాదు ఎస్ బర్క శివలి నేను గుసడితున్న మాట కాపాడవాలి మంత అహను నేకి నియమన్గి కాపాడాలాగారు నేను గుసడిನ నేకి బహన్ మంత బది విచారతే నేకి నియమనే మనంతో కపడి సెల్వకు ఓరు 8 రోజుకి మనంతరు తలదగ టోపీ అచోర్ వజన్ టోపీ మళ్ళా మేదుడగ ಬೇರೆ మొత్తము బతలు ಇದು మొత్తము మట్టితే ఇది కీసుకును ఆంగే సెల్వకనే మదాన్ తొరిదిరితే అది నేకి నేమ అది నేకి నేము ಅದು ಮಹನತಾಗ ಕಾಪಾಡ್ತಕ್ಕೆ ಅದು ಮಹನತಾಗ ಪೇಂದ ವರ್ಜುಲ ಕೀತಕ್ಕೆ నేను గుమల పాట మదంత మావ పేంద ವರ್ಜುಲ ಕೀಸರ್ మంతేరు నేను ఆకడితే నెలతో వస్తే ఆకడ చెడ అంతే తాన ವರ್ಜుల కీసర్ మదంతేరు కాబట్టి అది ವರ್ಜుల కీసర్ మంతేరు కాబట్టి అది మహనత తాన పేందును ಅದು మహననక మహగా రోమే మాంత ఈ పేందును ವರ್ಜುల కీవలికే పేంద పాట బార్వలికే మా ఆచార విచారతను కాపాడవలే ఇదే మావ దస్తూర్ ఇదే మావ వేద్ ఇదే మావ శాస్త్ర ఇదే మావ గోడి ధర్మ दूसरो भाई वाले चोरो 2 किलो वाले पुस्तक माग అవసరం సెల్లే ఆదివాసి తగ వేన ఆదివాసి గోడి సమాజ్నూర్ ఇంకే రీతి రివాజ్ బగమంత ఆಗ ಪೇನ್ ಮಂತ ಇಂದಿರುತ್ತೆ నేను ఆదివాసి మా గోడి సమాజ్నూర్ మహగ ఆదిలాబాద్ జిల్లా తగ నేను ಬಾವೈ ಬಜ್ಜೋ ಆಕಡಿತ ನೆಲೆಸ್ತು ಹೋಗ್ತಾರಿದ್ದೆ ಆಕಡೆ ಚೇಡ ಅಂತಿರನೆ ಸೋಬತ್ತೆ నేడు పాటవార అంతట దేవుడి మహిన ఊరుకు యత్మసూర్ పేర్కొంటాడు అంతటు పద్మాపూరి కాకునగద అంతటు కల్లిపుట్టు అకునగద అంతటు ಆಗ ಭೇಟಿಯ ಅಂತಟು ಇತರ ಸಂಸ್ಕೃತಿ ಮಂತ ಇತರ ಸಂಸ್ಕೃತಿ ಭಗವಂತ ಭಾರತ ದೇಶನಾಗ ಆಲಿಡೆ ತಕ ಪೂರ ಸುಡಿತ ಅದು ಮಹಾಗ తెలంగాణ ఆదిలాబాద్ అని ఉమ్మడి ఆసిఫాబాద్ మావ కుమ్రాంభీం జిల్లానాక మహాగా మంత దుసరో తగ సుడిత కాబట్టి ఈయన పూసమాయన బాయమాయన కంప్లీట్గా సుడిత కొన్ని రోజులనే బతల అంతకి ఈ సుడి అంత ఈ సుడిತೆಗೆ మాకు బతల అంతకి ಆದಿವಾಸಿ ಮತ್ತೆರು ಬೇರೆ ಇನ್ವಲ ಸುಡಿ ಅಂತ ಆಖರಿ ಭಾಷಾ ಸುಡಿ ಅಂತ ವೇಷ ಸುಡಿ ಅಂತ ಸಂಸ್ಕೃತಿ ಸುಡಿ ಅಂತ ಸಂಧಿ ಡುವೆಮ ಅಂತ ಅದಕ್ಕೆ ಬದಲ ಅಂತ ಆದಿವಾಸಿ ರಾಯರು ಅಂತಾರೆ ಮಾಕೊಂಡು ಜಬರ್ದಸ್ತ್ ಟೆಡ್ಸಿ ಪೆಕ್ಕಿ ಅಂತಾರೆ ನೀವು ಭಾಷಾ ವಾಯು ನೀವು ಸಂಸ್ಕೃತಿ ವಾಯು ನೀವು ಆಚಾರ ವಿಚಾರ ಬತ್ತಾಯಿ ಮನ್ನು ನೀವು ಅಸ್ತಿತ್ವ ಪೂರ ಸುಡಿ ಅಂತ ಅದಕ್ಕೆ ನೀವು ಆದಿವಾಸಿ ಬಾನಿಂದ ನೀರು కాబట్టి మావ సంస్కృతితును మావ భాషతును మావ కట్టుబాటుకును మరటు మావ నేకి నేమ్తును పరిరక్షణ కేవಲ అవసరం ಅಂತ నేకి నేమ్ ಮಾಡಿ ಬಸ್ಕೆ ಕೀಕಾಟ್ ಅಸ್ಕೆ ಮಾವ ರೋನ್
ಪಾಂಡುಕುಪ್ಪ ಲಿಂಗಾಲ್ ಸಂಭು ಜಂಗು ಲಿಂಗೋ ವೀರ್ ಮಹಗವ ಅಂತೇಳಿ ನೇಕಿ ನೇಮನ್ ಮಾಡಿ ಬಸ್ಕೆ ಪಾರಿಗೆ ಇವಟೋಯ್ आसके मावा रोताल हरकत बरकत की सुड़ी अंता माकुन 17 पूजा की तेगिर माकुन पाये मायो नंगन वेस्तनो माकुन दूसरे बदे पे ನೀವು ರೋತರು ಭಾವನ ಬೇರೆ ಲಾತ ಪಾಸಿ ದೂಸರನ್ ಭಾವಲಿತ್ತೆ ಕಟ್ಟಂತಾಯಿ ಕಟ್ಟು ಅಹನು ನೀವು ಸಂಸ್ಕೃತಿ ಮಂತ ನೀವು ಧರ್ಮ ಮಂತ ನೀವರ್ ಭಾವನ್ ಪಿಸಲ್ ಮನಿರ್ ಗಡ್ಸ್ ಮನಿರ್ ಓನ್ ಮಾರಡ್ ಮಾನೆ ಮಾಕಟ್ ಅಸ್ಕೆ ಅರೆ ನಾ ಮರಿರಾ ಇದೇರ್ ನೀಕು ಟೊಪ್ಪ ಮೇಲೆ ಜಾವಸೀನಿರ್ ನೀವು ಭಾಷಾ ತುರು ನೀವು ಸಂಸ್ಕೃತಿ ತ ನೀವು ಧರ್ಮದ ಪೇಂದು ನಿಮ್ಮ ಕಾಲ್ ಕರ್ವಿ ಬೈ ಸೋಬತ ಬೈ ಡಗುರ್ ಮಂದಿರ್ ತಾಗೆ ಸೊತ್ತಿ ನೀಕನ್ ಪಾವೆ ಮಾಯೋ भारतीय नहीं और बावल आयोर की नीवा डीएनए ऐसे लेकिन नीया डीएनए तो दूसरा काक मानतो निम दूसरा सोच बाबा आई आड़ते बारी सीनूर सियोर काबट्टी नेडू प्रति वरू आदिवासी समाजनग मेधावुलकु समदिरे विचार केल अवसरम अंत माव गोणी धर्मतनु परिरक्षण केल अवसरम अंत भारतके నేను మావ పవిత్రమైనటువంటి గోడి ధర్మ నేను ప్రపంచం నగటలు స్టార్ట్ ఆసుకున్న భారతదేశం ఇతిహాసంలో మాగటలు మొదలవుతాం కాబట్టి నేనుగిరే మూగ సాక్ష్యాలకు మంత నేను పాచిమాడి మంత చింతమణి కేవ్స్ మంత అదిరాబక్కం మంత భీంబేట్కా మంత అదాంగఢ్ మంత ఇను భారతదేశంగా కోనం కోందాగా చూడు తెగితే నేను మావ చరిత్ర పుట్ట పూర్వోత్తరాలు తీసారమంత చరిత్ర పుట్ట పూర్వోత్తరాలు తీసారమంత బతి అచోటగురు సంస్కృతి మంచి అచోటగురు మంచికుని మరటు బతలకి ఇంతటికి మావ మాకే మరటు కొంత నెగ్లిజెన్స్కి ఇసారు కాబట్టి మా సంస్కృతిని కాపాడాలి బస్కే సంస్కృతిని ఇంకేమంటే మంతంటే బోలివాడకందరు సబ్దియే బతి పూస్ మహిన బావే మహిన ఇవి పవిత్రమైనటువంటి మహినగా అందు ఇది మహినగా నీకు ఉంది మహిన తాన పారికీకి ఇది మహిన తగ్గ నీకు నరకత్ బర్కత్ అంత నీకు జిందగీ తగ్గ కుటుంబ సుఖ శాంతంగా మందంతే ఇది మహినగా మాట అసలు తొలుతురు వెడలికి పారికింది కాబట్టి మరటు కురంజన్ కీసుకును సందిర్ ఆదివాసు పెద్దలకు మేధావులకు సందిర్ నౌజవాన్ యూత్ నేడు పునర్నిర్మాణం కేవలం అవసరం అంతా భారతకే నేడు గడక్ సుడిత రాజ్కి సుడిత రాజవాడ సుడిత సంతి సుడిత భారతదేశనగా బతి బతక సెల్లే అది అస్తిత్వాలకు మరటు నేను ఆదిలాబాద్ జిల్లా తగా జరసి మైసిమంత నేను భాషా మైసిమంత సంస్కృతి మైసిమంత నేను జెండమంత ముండమంత గుసడిమంత సందీప్ అంతేర్ ఇవి సోడా డెంసా భగమంత మహగమంత ఆదిలాబాద్ జిల్లా ఉమ్మడి జిల్లా తామంత ఇవే కునిగిరి మరాఠ పారికి ఇవకే సంధి సుడితకే భారతదేశం ఉన్నగా నామో నిషాన్ సుడి అంత నామో నిషాన్ కాబట్టి మరటు నేడు అవి కొన్ని కాపాడాల అవసరం అంతా లింగో మంజే బతాల్ नगन वेस्तोन जंगो लिंगो समझ लिंगो मंजे सुडटू लिंगो मंजे नेडू मा जెండా तग मंतोर लिंगाल मंजे पोड़दु व्यवहार ताकु संतोर माकुनु लिंगाल व्यवहार ताकु सिंतोर जंगो बेरे नेलेंस सितुर सिंता నేను భారతకే యాదితల్ పేన్ కాస్కే పెసిత పజే నేను మాకును 18 తీర్న 9 ధాన్యాలకు సీతేర్ సీసికున్ బదల్ కీతరితకే చూడాడుకోకో ಇದು ವಾಯುವಲ್ ಜೋ ಕಲಿಯುಗ್ ಮಂತ నేను కోయమూరు దీప్నగా ఇది మంతిటు యాది తర్తిటు కాబట్టి మున్నతే వాయువల్ కలియుగ మంత కాబట్టి అది యుగంనగా మిరటు సోబతే మీవ ప్రపంచం మీవ రాజరిక వ్యవస్థ తాకుసనే రీతికే ఊరు మాకు నౌ ధాన్యాలకు సీతేరు నౌ ధాన్యాలకు సీసుకును మాకును బిజాన్ తోచుకుని మీ వ్యవహార తాకు మనతో రాయింది రీతారు పాండుకు పల్లె వ్యవహార తాకు చేయాల్సి నన్ను మందంతో నన్ను పోడదు ನನ್ನ ಲಿಂಗನಾಂದು ನನ್ನ ಮೀವ ವ್ಯವಹಾರ ತಾಗಿಸಿಲ್ಲ ನನ್ನ ಪೊರಸ್ ಕೂಡ ಅಂತನು అని ಬೇರೆ ಜಂಗೋ ಇತಕ್ಕೆ ಮಾಕುನು ಸಿತೂರ್ ಸಿವಾಲ್ నేను నెలెన్స్ వరవర బాయి జంగు సేతిన్ టొప్లా తరాయిందర్ చుడ్డు కానికునికి మావ బాయి చుడ్డు మనకి తోందు చిత్ లింగాల్ పోడ్దు జంగో ఇతకే నెలెన్స్ ఈను అన్ని సల్లే రూప్నే పెర్సపెన్ మానే మాయాన నేను జంగో లింగో అని పెర్సపెన్ నేను పెర్సపెన్ తగా నేను బతల్ మంతా पैसा पेनु నేను చూడటు మమ్మడి బతతుని మానే మాతటు పేను ఇద్దరు ప్రకృతి నియమాలనగా నేను ప్రకృతి నియమాలకు బతలమంత నేను చూడటు పేను మూల తగ మరటు డీవే లావికి ఇంతటు డీవే మావ రూపాలకు సెల్లే మూర్తిని సెల్లే నేను డీవే బతతి లావికి ఇంతటు నెయ్యి మదంత నెయ్యి బగట టెడంత గానుగుతే టెడిసికును ఆಗ ఉంది వనస్పతితో తిడిసికుని అగకి ఇంతటు వాతి బతత మదంత ఉంది ಮರತ ಮನಂತ ತಾನ ವನಸ್ಪತಿ ಲಾವಿಕಿಸಿದಾಗ ವಾತಿ ದೋಸ ಅಂತ ಟೋರಿ ಬತತ ಅಂದು ಟೋರಿ ತೋಡಿತ ತಯಾರಾಸಿ ಮಂತ ಆಗೈತ್ ಕಿಸ್ ಅಂತಟು ಇತ್ತಕ್ಕೆ ಪ್ರಕೃತಿ ತಗ ಜೋ ಬಿಡೆ ಮಾಸಿಕುನ್ ಬತಲ್ ಅನೆ ದೂಪು ಆಗ ದೂಪ್ ಮದಂತ ಮಾವ ಪೇನ್ದಾಗ ದೂಪ್ನೆ ಮಾವ ಪೇನು ವೈನೆ ಬಿಚ್ಚೆರು ಅಂದು ಅಗರಬತ್ತಿ ಆಯೋ ಅಗರಬತ್ತಿ ತ ಕೆಮಿಕಲ್ ಮದಂತ
ಮಾಗ ಮಾವ ಪೇಂದಾಗ ಪ್ರಕೃತಿ ತಗ ಬತ್ತೋಜ ನಿಯಮ ನಿಷ್ಠಾಕಮಂತ ಅವಕ್ಕೂ ಹಾನಿಕರ ಆಯವಕನಕ್ಕೆ ಅಸ್ಕೆ ಧೂಪ್ ಲಾವಕ್ಕೆ ಇಸ್కును ಪ್ರಕೃತಿ ತಗ ಬಚ್ಚವಮಂತ ಅವಕ್ಕೂ ಮಾನೆ ಮಾಸಿకుని అక్కడ ఇవి లావಕ್ಕೆ ఇస్కుని పూజ కిందిర్ ఇదే నిర్గుణ నిరంకార రూపం ఇందిరిత్తారు మావ పేందు రంగ్ సెల్లే రూపం సెల్లే నేను బతలాసర్ మంతకి మావ పేన్ మూలనగా దుసరో విగ్రహాలకు వాసర్ మంత దుసరో ఫోటో వాసర్ మంత కాబట్టి బతలాంతకి కొన్ని రోజుల్లోనే మావ సంస్కృతి బూడే మాంత ఈ ಡುಬಿಕಿ ಏನು ಲಾಸಿಗೂ ನಿತ್ಕಿಸರ್ ಮಂತೇರು ಡುಬಿಕಿ ಏನು ಲಾಸಿ నేను మావ ఆకడ టెಣ್ತೇರು కథ మన ఆకడ టెణసుకుని మన గుసాడు కాంతటి దాసుడి అంతటు ఈయను మావ సంస్కృతి మాకే మంత దుసరన్న అవసరం సేలే మాకు కొత్త ఖరాబ్కి అవసరం సేలే జోబ్ ఖరాబ్కి అవసరం సేలే నేను మావ పూసి మాయన బావయ్ మాయన ఇవకుని మాడు మానే బావాల మంత అన్ని గంటను కొద్ది మాడు పూజకి వెళ్ళకి అవసరం సేలే మా సంస్కృతి తగ అవసరం సేలే కాబట్టి మరటు మా సంస్కృతిను మరటు బూలే మాయవ అనే సంస్కృతిను మా కరే మాత ఉండేవారు మాట వేహవాళ్ళు అవసరం అంత ఉండేవారు అవసరం అంత నేను బతలా అంత మా సంస్కృతిని డామినేట్కి వెళ్ళాసి మా సంస్కృతిని దెబ్బకి వెళ్ళాసి నేడు రకరకాల పూనా నేడు ఫోటో మూర్తి ప్రచార తాక్సేరమంత కాబట్టి మరటు ಬೋನ ಪ್ರಚಾರತನ್ನು ಕೇಂದ್ರವಟು ಬೋನ ಸಂಸ್ಕೃತಿಯನ್ನು ಮಾನೆ ಮಾಲು ರಾಯವಟು ಭಾರತಕ್ಕೆ ಮರಟು ಉಡವರನ್ನ ಗುಲಾಮ್ ಆಯವಟ್కి మరాఠీ దునియాతూరు బావలి రాందాట్ ఈ దునియాతూరుకు జగ దునియాతూరు మావాడు బావలి రాందాట్ మా ఆదాలు నేను పేరు పుడతా అని మరాఠీ సిరిసమ్మ మహాదేవుని డగ్గు మరకాందాట్ నగను వేస్తాను మరాఠీ ఉండేవారు కాల్ కరవలు రాయవాడు మామా దుసరులు వాసి కాల్ కరన గోడి ధర్మతురా నేను బస్వీర్కి నేను భారతదేశనాಗ మనకి ಊರು ఉండేవారనుగా సొంది మన కాల్ కరవలు రాయవాడు దుసరా సమాజనాಗ దుసరా సమాజనా కాల్ కర్తే మాకు విట్టాడమంతా నేను దుసరನ್ನ ಏರುಂಟೆಗೆ ಬಿಟ್ಟಾಡಮಂತ ದುಸರನ್ನ ಘಾಟೋ ತಿತ್ತಗೆ ಬಿಟ್ಟಾಡಮಂತ ಅಲ್ಲಿ ದುಸರನ್ನ ಸಂಜಿಕಿನ మా ಊರು ಧರ್ಮ ಸಂಸ್ಕೃತಿ ಲೋಕರು ಕಾಲ್ ಕರ್ಸೇರ್ ಮಂತೇರ್ ದುಸರ ಸಂಸ್ಕೃತಾಗ ಸಂಜಿಕಿನ ದುಸರ ಜಾತ ಮಾಡಿ ಕಾಲ್ ಕರ್ತೆಗೆ ಬಿಟ್ಟಾಡಮಂತ ಬಸ್ಟೆ ಮಾಂತಾಡ್ ಮರಾಠ್ నేను దుసర జాత ఏరుటికి బస్టే మాందాడు దుసర జాత గాడెత్తకి బస్టే మాందాడు దుసర సంజికిన కాల్ కర్తే నీకు పాన్పా నీవు రోతరు బావలు మానే మానూర్ నీ సంస్కృతులు మానే మానూర్ అదే పేరు నీకు ఇంతకి సత్యనాశుడి అనేది అదే సాపిన సీత ఉడికిరా కాబట్టి మావ నియమ నిష్టలకును మావ ధర్మతును మావ సంస్కృతితును మావ వేಷ ಭಾಷಾ ಕಟ್ಟು ಸಂಧಿ ಆಚಾರ ವಿಚಾರ ಮಂತ ಇವಕ್ಕೂ ಪರಿರಕ್ಷಣಕ್ಕೆ ಇವಲ್ ಮಂತ ಇವಕ್ಕೂ ಪರಿರಕ್ಷಣೆ ಕೀತೆಗೆ ಅದೇ ಬೈಡ ಗುರು ವೇದಂ ಇವಕ್ಕೂ ಪರಿರಕ್ಷಣೆ ಕೀತೆಗೆ ಅದೇ ವೇದಂ అదే శాస్త్రం తేను డగురు బతైసేలే ఈతల్ మంత కాబట్టి మావ సంస్కృతితును మరటు ప్రతివరురు మేధావులకు సంధిర్ పెద్దలకు జాతితురు మనకిటు మా సంస్కృతిను పరిరక్షణ కీకటు మా భాషతో మరుగటు నేను మరవే కాయదగిరి మా సంస్కృతి పరంగా కీయన మా సంస్కృతి నౌడేరిన మండ మందన ಆಗ ಲೇನ್ ಪೊದಲ ಮಂದನ ತೋಯಪಾಲ ಮಂದನ ಆಗ ಲಿಹಿ ಕೊಟ್ಟನ ಬೌಲ ವಾಟನ ಸಾಲೆ ಮದ್ ಮರನ ಸಂಧಿ ಮಂದನ కాబట్టి మరటు సంధిరే మా సంస్కృతిను సగాజన్కు మా సంస్కృతిని కాపాడసరే ఆచార విచారకి మా సంస్కృతిని కాపాడనా కాబట్టి ಅದೆಲ್ಲಾಸಿ ಮರಟು ಇದು ಪ್ರತಿವರರು ಪರಿರಕ್ಷಣೆಗೆ ಅವಸరం ಅಂತ మళ్ళా బతలెత్తకి నేను కుటుంబ సంస్కార్ తయారాయన కుటుంబ సంస్కార్ నగన్ వేస్తానికి కుటుంబ సంస్కారం ఏం జరిగితే బతలెత్తకి నేను సంస్ಕಾರ ಬಗಟಲ್ವ ಅಂತ ರೋತಲ್ವ ಅಂತ ರೋತಲ್ ನಗನ ವೇಸ್ತಾನು ಸಂಸ್ಕಾರ ಬದಲ್ಕೆ అనేది ಇರುತ್ತೆ ಫಸ್ಟ್ నేను బచ్వీర్కి మమ్మల్ని నాటే మనకట్టు యా సిటీ నెగ్గిరి మనకట్టు సంస్ಕಾರ బగటల్ కరుసి అనేది ఇరుತ್ತಕ್ಕೆ నేను మా కుటుంబంతో తయారాయన బాగా తయారాయన ఇతಕ್ಕೆ నేను మాకు చుట్టూ కాడిర్ మద అంతేర్ ಯಾ ಡಗುಗಿರ್ ಮಂದನೀರ್ ಬದಲ್ಕೆ ಏನತ್ತೆ ಮರಡ್ ಮಂತಟ್ ಮರಡ್ ಬದಲ್ಕೆ ಏನತ್ತೆ మా ఊరు భయ బావలి వెడిల్గిరి మందనైతే మడ బదల్కి ఏనా మా ఊరు భయ బావలిరా మరಡ್ ಕಾಲ್ ಕರನ ನಾಡಿದ ಬದಲ ಅಂತಿತ್ತು మా ఊరు ಕಾಡಿರ್ చూడ అంతేರ್ అరే మా బావాలు ఊర భయ బావన కాల్ కరంతరు కాబట్టి మరడ్గిరి మా భయ బావన కాల్ కర ఊరు ಸಂಸ್ಕಾರಂ ಕರಿ ಅಂತಾರೆ ಸಂಸ್ಕಾರಂ ఈయన ಕರಿತೆಗೆ ಬದಲ ಅಂತಿತ್ತು ಕೊಂದು ಡಗುರಾದ ಪಜಗಿರಾರೆ మా భయ బావలರ ಪೇನ್ ರೈನ್ వాళ్ళు ಮಾನ್ ಕರಿ ಅಂತ ಮರ್ಯಾದ ಕರಿ ಅಂತಾರೆ ಅರೆ ಆಚಾರ ವಿಚಾರ ಕರಿ ಅಂತಾರೆ అని ಅವಲ್ ಬಾಬನ್ ಮಾನ್ ಸಿಂತರು ಡಗುರಾದ ಪಜಗಿರಿ ಅವಲ್ ಬಾಬಾ ವಾಂತರು ಇರುತ್ತೆ ಅವ್ರು ಕುರ್ಸಿ ತಲ್ ತೇದಂತಾರೆ IAS ಬಂದ್ರೆ ಬದುಕು ಮಿನಿಸ್ಟರ್ ಮಾತಾಗ್ತಾರೆ మా బావాలు ಪೇನ್ ರೈದರ್ ತೇದಂತಾರೆ నేను ದುಸರ ಧರ್ಮ ತಗಮಂತ ಆ ಸಂಸ್ಕೃತಿ ಇದು ಆಚಾರ ವಿಚಾರ ಮಾಡಿ ಕರೋಸಿಗಳ ಅವಸರ ಅಂತ ಇದು ಆಚಾರ ವಿಚಾರ ಸಂಸ್ಕೃತಿ ಕರೋಸಿವಲ್ ಮಂತ నేను బదల అంతಕ್ಕೆ నేను బతికిర సడ యా పండుగ బదలగిర అంతಕ್ಕೆ మరటు మావరోను మా సంస్కృతి పరంగా కేన మావ జో గోండిత ఆచార విచార పరంగా కీతకి బదల ಅಂತ మా ಕಾಂಡ್ರು చూడంతే పెద్దలు చూడంతే హోహో మావ సంస్కృతి దాదని నాడి బదల ಅಂತ ಡಗುರಾತ ಪಜಗಿರೆ ಊರು ಮಾವ
ಇದು ಕಲ್ಚರ್ ಅಂದು ಇದು ಸಂಸ್ಕೃತಿ ಅಂದಿನವರು ಊರು ಮಾನೆ ಮಾಂತಾರೆ ಮಾನೆ ಮಾತ ಪದಿ ನಾಡಿದ ಡಗೂರು కాబోయే నెక్స్ట్ తరం వాత తెరವರು ఓన భాషతును ఓన పేందును ఓన ధర్మతును పరిరక్షణಕ್ಕಿಂತ ಇದು ಮರಟು ಮೇಧಾవులకు ಸಂಬಿರ್ వెహలాగరు అని చేతకి అవసరం అంత ప్రతివరరు మా సంస్కృతితును మా భాషతును మా ధర్మతును కాపాడాల అవసరం అంతా భారతీయ గోండి ధర్మ పవిత్రమైనటువంటి ధర్మం అంతా ప్రపంచ మూలకు నేడు ఇది ధర్మతందలు నిర్మాణాలు కాతాం కాబట్టి తీరు హందలు మేము ఇతిహాసాలకు సంధి తయారవుతాం కాబట్టి దుసరకాక మాడు బగన్ విత్వల అవసరం సెల్లే మమ్మటే అందరు మావేరు అని పేను మంత మావరు అదే మావ పేను మూలమంతా అదే మావ పూసి మహినమంతా బావయ్య మహినమంతా వీరే పేనుకు వీరికి సుట్కిసి మాడు బేగ చపటి పాతకే మాకును సాతేకే దుసర పేను మాకును వాయో అని పావేగిర్ మాయో దుసర కాక ఆయో మావా మందిర్ ఆయో మఠం మాత భీమన మఠం రోయ్ పెరసపేంద మఠం రోయ్ ఇద్దరు బిడ్డలకి తిరిగితే భీమన మఠం పెరసపేంద మఠం తిరిగితే మఠం మాత ఆ మఠాలకు నేను కొన్ని రోజులనే భూస్థాపితం కాయవలికి మంతా కాబట్టి నేను పెరసపేంద మఠం నగ మరడతాయన భీమన మఠం నగ తాయన మా గాబు రాకితక వింతికి అన ఆకి మార్క్ అవల్ మంత నాటే శివర్బవర్ మంత ఇవకును నేను రాజులకు మంత ఇవకును మరటు మానేమాయల అవసరం మంత అస్కర్ మాకును ఆదివాసి గోండవనతురు మూలవాసులకు జర మాకును గుర్తింపు ఇవ్వాయ సెలైతే మాకును గుర్తింపు నశించంత భారతకే నేడు కాగుత్ కరితెగ్గిరే కరివెగ్గిరే బతల్కి ಏನಂತೆ ಮಾನೆ ಮಾಯನ నేను సక్రేం సొడి అంతి నేను చూడ మావరు సంబుదేవ జంగో పాటికుపల్లింగ నాకు నర్కత్ బర్కత్ సిమ్ నాకు విజయ్ ఆయి పరాణ కామ్నాగిద్దరే పేరు మూలతక డీవి లావే కిస్కి సుడియలాగారు కరియలాగారు భారత వీరే మాకును పేనుకు మాకును యాదేతలు పాటికుపాల్ లింగాలని జంగుట్టెణుతారు కాచర్ గడతగా నేడుగిరి మమ్మడి యాదే మంతా నేను అర్కాస్ సెలే బర్కాస్ సెలే మాన్ సెలే మర్యాద సెలే నేడు ఎది తొడిమిచ్చోడు కామ్తం సెర్ మంతటు మావ ಕಟೆ ಹೋಜೆ ಮಾವ ಸೇಲಕ್ ಮೇಯಕ್ನ ಸುಂಜರ್ ಸೇಲೆ ಸೇಲಕ್ ಮೇಯಕ್ನ ಮಾವ ಕಟೆ ಹೋಜೆ నేను సుంజర్ సేలే బారి ఎది దడమిచ్చర్ వడిర్ మోడి మాడు కామ్తుంగ్ సెర్మంతర్ సపకి సెర్మంతర్ మాకు నీతలు గోస బారి విచారకీయాల అవసరం అంతా ప్రతివరు నేను మాకు బారి దుసర సమాజ్నాಗ నేను ఎడ్యుకేటర్ ఆసర్ మంతరు నౌకరీ వాసర్ మంతా దుసర సమాజ్నాಗ సప ముందు సుంజర్ మంతటు మావ బారి పజೆ మన్కటు బతలాసే మందర్ విచారకీయాల అవసరం అంతా ನಗನ್ ಬೇತನ್ಕಿ ಪೇನ್ ಸೀತ ಬೇರೆ ಮಾರೋರ ಸೀತ ಯವೋಜರ್ ಬೆಡಲ್కి ಬೇಕ್ತೇರು నేడు మాకుని పేరు సీతాయి సెల సీతాయి భగతే తప్సి మనకంటే బతులు మాకు ఆత్మ విమర్శనకి ఇవ్వాలి అవసరం అంత కాబట్టి ఆత్మ విమర్శన కీసికును మరటు మావ ఆಚಾರ ವಿಚಾರ ತಗ ಮೋಕ ಬಹನೆ ತಪ್ತಾಡ್ ಬತ್ತಲೈ ಪೇನ್ ಧರ್ಮ ತಗ ಬತ್ತಲೈ ನಿರಿಂತಾడు ಭಾರತ ಮಾಡು ಪೇನ್ ನಿರಿತಕ್ಕೆ ಪೇನ್ದುನು ಎತ್ತಿಕೇನ ಬತ್ತಲೈ 360 ಪೇನ್కి ಮಂತ ఛత్తీస్గఢ్ పేన్ ఛత్తీస్గఢ్ తగ్గ బత్ పేన్ బతలే బత్ బతాయి పానే కాబట్టి కనిపించేవాళ్ళు బతక సెల్లే నేను పూస్ మహేనమంతా నేను బాబాయ్ మహేనమంతా పెరసపేందమంతా పూస్ మహేన మాకు డొప్పమైన జావాసి అయింది రీతేర్ మాకు నా రాయితాడు జంగు అని పాండుకుప లింగాల్ వీరుకుని మాడు వింతికి వాళ్ళమంతా అని బాబాయ్ మాయన పెరసపేన్ నాలో కూబ్నాకితే మన పెరసపేన్ కొన్ని మానే వాళ్ళమంతా భారతకి నా జీతం మనకి నేడు మనడు వేరుకు మంతాడు సాత పజే అదే పేరు తగ్గమని మిశ్రమ మంతాడు ఈ చారిత్ర ఇతిహాసాలకు మావ వేస్తారు మంతా కాబట్టి నేను మనటు నిలిచి మంతడు కాబట్టి నేను మమ్మటు మావ సంస్కృతి మావ భాషతును మావ పేరును మమ్మటు కాపాడాలి చాలా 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 అవసరం అంతా ఇదే మరడు కాపాడಬೇಕು నాడి నగన్ వేస్తునికి మధ్యప్రదేశ్ మహువిని వాళ్ళ నాటి 45 కుటుంబాలకు ఉంటారు కాబట్టి మాకునుకుని రాబోయే జనగణనతగా మా సంస్కృతి సాహిత్యాలు ఇతిహాసాలకు నేడు చూడంతేరు పూస్కింతేరు వీరు బత్పేందును పూజకీసారు మంతేరు బతా మడకంతారు వేరు ಬಾಹನ ಪುಡ್ಕಾಯ್ದ ಬಾಹನಕ್ಕಿಂತವ್ರು ಬರ್ಮಿಕಾಯ್ದ ಬಾಹನಕ್ಕಿಂತವ್ರು ಸಾದಕಾಯ್ದ ಬಾಹನಕ್ಕಿಂತರು ಇದ್ರೆ ರಿಸರ್ಚ್ ಕಿಂತ ಪಜೆ ಮಾವ ಸಂಸ್ಕೃತಿ ಸಾಹಿತ್ಯ అలాగ మందారు వీరు గోండ ఆయురు ఇద్దరు వీరు జబర్దస్త్గా 45 కుటుంబాల మధ్యప్రదేశ్ బాంటారు ఆ మాకుని గిట్టాడు అదే లాసనే నేడు ఇది మా గోండి ధర్మత సంస్కృతిని వేహాల అవసరం అంతా అని కరికేల అవసరం అంతా ಇದು ಭಾರತಕ್ಕೆ నేడు ಇವು ಗೋಂಡಿ ಧರ್ಮ ಸಂಸ್ಕೃತಿ అని ಆಚಾರ ವಿಚಾರ ಇವು ಬೊಮ್ಮ ಬರ್ಸುದ್ ಮೊಡಿತಗಾಂದು ಉಂದಿತ್ತು ನುಂದಿ ಲಾಕ್ಸಿ ಮಂತ ಗೋಂಡಿ ಕೊಯ್ತೋರು ಜೋ ಗೋಂಡ್ ಬಗ ಮಂತೋರು ಆಗ ಅವನಿಗೆ ಸಂಸ್ಕೃತಿ ಮಂತ ಗೋಂಡ್ ಬಗ ಮಂತೋರು ಅವನಿಗೆ ಭಾಷಾ ಬಗ ಮಂತ ಆಗ ಅವನ ಸಂಸ್ಕೃತಿ ಅವನ ಪೇನ್ ಮಂತ ಇವು ಅನೇ ಆಗ
भाषा संस्कृति इतिहास साहित्य धर्म ಈ ಬಚ್ಚೊಂಜು ನಿಲ್ಸಿಮಂತ ಆಗ ಗೋಂಡ್ ಆದಿವಾಸಿ ಮದಂತೋರು ಬಗ ಕೇಳಮಂತ ಆಗ ಆದಿವಾಸಿ ಮದಂತೋರು ಬಗ ಏರ್ಮಂತ ಆಗ ಆದಿವಾಸಿ ಮದಂತೋರು ಬಗ ಬೊಮ್ಮಿ ಮಂತಾಗ ಆದಿವಾಸಿ ಮದಂತೋರು ಬಾರಿತೆಗೆ వేరు బొమ్మితోరు మాల్కలాదు అదే లాసిన వేరు అదే బొమ్మితగ పేన్ కీనకి బదల్ కీంతోర్కి సడపి వాటంతోర్కి ఆಗ గసి కీసికును తానుగా జీత కోర్సు పిండి బండారు తెగ ఉంది పట్టు వాడ్చుకుని పూజ కింతరు అదే బొమ్మితుని మానే అంటారు ಬೇನ ಪೇನು ಮೂರ್ತಿ ಆಯು ಅದೇ ಬಡತೂರು ಕಾಲ್ಕರಂತವ್ರು ರಾಜುಲ್ ಕೂಡ చూడండి మీరు ಗಾಬುರಾಗಿತ್ತ చూడు ಬಿಟ್ಟು నేడు బతలు పాతి బండ ఇద్దరు పాతి బండ అయితే బతాయి వేనుక మూర్తి బంత ఆಯು ಅದೇ ಬಡತೂರು ಇತ್ತರು ಅಗನ ಕೊಬ್ಬರಿ ಗಸಿ ಕೀತರು ಅಗನ ಉಚಿಟಿ ವಾಯಿ ಕೀತರು ಸಂಧಿ ವಸರಿ ಕೀತರು ಅದೇ ಆದಿವಾಸಿ ಅದೇ ಬಡತೂರು ಮಾನೆ ಮಾತವ್ರು నేడిಗೆ చూడటు ಬಗ ಕೆಸ್ಲಾಪುರಕ್ಕೆ చూడటు నేడు ಬೋಡು ಮಿಂಜರ್ ಇರ್ತಾರೆ ಬೋಡು ನಾಗ ಬೋಡು ಮಂತ ಬಂಡಾಯಿ ಬಂತ నేడు జంగుబాయిని జాగ్రత్త చూడండి మస మేనేజర్ మీద బండాయి మంత అదే బండతో మానే మాతోరు అదే బండతో మానే మాతరు అదే బుయ్యరితో మానే మాతరు అదే మరతో మానే మాతరు అదే మెటతును అదే పిట్టతును అదే సంధితునే ప్రకృతి తగ్గ బచ్చో నియమ జీవ్ జంతువు సంధిమంత ಅವಕ್ಕೂ ಆದಿವಾಸಿ ಸಂದಿರ್ಕುನೆ ಮಾನೆ ಮಾತವ್ರು ಬಾರಿದ್ದಕ್ಕೆ ಆದಿವಾಸಿತುನು ಸಂಸ್ಕೃತಿತುನು ಪ್ರಕೃತಿತುನು ಇವು ಜೋಡೆ ಮಾಸಿಮಂತ ಆದಿವಾಸಿತುನು ಏನು ಇನ್ಫಾರ್ಮೇಷನ್ ಸಿಂತ ಪಿಸ್ವಲ್ ಇನ್ಫಾರ್ಮೇಷನ್ ಸಿಂತ ಒಂದು ಬದಲ್ ಬಾರ್ ನೆಂಡು ಒಂದು ಗಂಡಂ ಸಂಗಡ ವಾಸರ್ಗಿರಿ ಇನ್ಫಾರ್ಮೇಷನ್ ಅದೇ ಪಿಟ್ಟೆವೆ ಅಂತ ನಾಡು ಚೊಕಟಾಯವಲ್ ಮಂತಗಿರ ಅದೇ ಪಿಟ್ಟೆ ಪುರೋಡವೆ ಅಂತ ಏನು జీవ రాసులకు ఆదివాసులకు ఇవి సంధి విలీనం మిశ్రమ భాషకులు మనవలే ఆదివాసి అందరు కాబట్టి వేరే ప్రకృతి తగ్గ జూడే భాషకులు ప్రకృతి తగ్గ నిరుసు మనవలు అందరు కాబట్టి వేరే మొట్టమొదటి మూలవాసులు కాందరు అబొరిజినల్ సింజరిత్తారు మాకును అదే లాసిన మొట్టమొదటి వీర్ సంఘ ఇతిహాసాలు కాతాం కాబట్టి జనవగిరే బస్కే 1984 జనవరి 1984 దాకా బదులే మాకును ఐక్యరాజ్య సమితి ప్రపంచ 183 దేశాలకు ఆదివాసులకు మంతట్ ఆదిలాబాద్ నాటు వల్ల ఆదిలాబాద్ ఇండియా 183 దేశాలు ప్రపంచంలో ఆదివాసులకు మంతాడు ఊరు సందిర్ మావరు తారాలు తమ్మురి అంది సెర్చ్ కీసుకుని రీసెర్చ్ కీసుకును వీర ఇతిహాసాలకు వీర చరిత్ర పుట్టపూర్వతరాలు చాలా పురాతనమైనటువంటి మంతా పవిత్రమైన జాతి మూలవాసి మొదడు రాందిరు కాబట్టి వీరికి ఖచ్చితంగా మరటి ఆదివాసీ దినం సేనంది ఐక్యరాజ్య సమితిగా తీర్మాన సభ్య దేశాల కీతంగా అస్కరి మాకును ರಿಕಮ್ ಸೈಮಕಿನು ಇತಿಹಾಸಾలకు ನಿರ್ಮಾಣ ಮಾತ ಅತಲ್ ಡಗುರು ಜಾತಿ ಮಂತ ಅತಲ್ ಮಾವ ಸಂಸ್ಕೃತಿ ಮಂತ ಇಚೋರ್ ಡಗುರು ಸಂಸ್ಕೃತಿ ಇಚೋರ್ ಡಗುರು ಇತಿಹಾಸ ಮಂಜಿಕುನ್ ಬೇರೆ ನೇಡು ಮರಟು ದುಸರೋ ಧರ್ಮ ತಗ ದುಸರ ಪೇಂದನ್ ಮಾನೆ ಮಾತೆ ಮಾವ ಪೇಂದ ಬಂದರು ಇಚೋರ್ ಡಗುರು ಧರ್ಮ ತಗ ಇಚೋರ್ ಡಗುರು ಸಂಸ್ಕೃತಿ ತಗ ಮರಟ್ ಪುಟ್ಸಿಕುನು ಮಾವ ಧರ್ಮತುನು ಮಾವ ಸಂಸ್ಕೃತಿ ತಾ ಪೇಂದನ್ ಸುಟ್ಕಿಸಿಕುನು ದುಸರ ಧರ್ಮ ತಾ ಸೋತೆ ತಮ್ಮ ಮಂದನಿರ್ ಬತಾಲ್ ಮಾವ ಪೇನ್ಕು ಮನ್ನೋ रोतर मेरे बावनु लाता पासिकुनु दुसरा बावलेते मनंतेर सत्यना सोडी अनेजर माकुन सापेना सींतोर सेले अहान मावा संस्कृत मावा आचार विचारता पेनकु मावा शिवार तग मन्ने बवर तग मन्ने डरोट तग मन्ने समधि पेनकु मावा संस्कृति सुटकिसी निम दूसरे का दाके खबरदार बेटा सत्यना साकिरा बस्केर सुधरे मा विजर माकुन सापेना सीसर मंता माको दूसरो भव्य सापेना सीसर सेले మావా పేందుర్ మరట్ భూలే మాసి దాకాడ్ తివు మాకు ఖచ్చితంగా సత్యనాథ్ సుడేంజర్ మాకు సాపిన సింత భారతకి నంగన్ వేస్తోనికి అదు అదే మావ భీమాల్ అదే మావ గాబురాకి అదే మావ డరోట మసిమాల్ అదే మావ రాయతాడు జంగు సంబు లింగు సంధి ಊರ ಡಿಎನ್ಎ ಊರ ನೆತುರು ಮಾವ ನಿತುರು ಆದಿವಾಸತು ನಿಮ್ಮಂತ బీదిగటలు మాట బాకే మాకాడ్ ఖచ్చితంగా మాకును సాపనలాగంత నేను ఇంకేటాను వీర సంస్కృతితును వీర ఆచార విచారతో మానే మాసికను పూసమైన భావ్యమైనతో కరెక్ట్ మానే మాసి మనకటు కోయితుర దళిందర్ ఇవే పేరుకు కూడా అంత ఇవే పేరుకు కూడా అంతము కాబట్టి నేను మావ సంస్కృతితును ఆదివాసి గోండి ధర్మత సంస్కృతిని పరిరక్షణకి ఇవాళ మావ సందిరి నా బాధ్యత అందు రెస్పాన్సిబుల్ గోండవన ప్రాంతం నాకు బచ్చిర్జో నేను మూలవాసులు అబొరిజినల్స్ మాట మంతటు కాబట్టి మావ సంస్కృతితును మావ భాషతును పరిరక్షణకి అవసరం అంత మా ధర్మతునికి ಮುನ್ನೆವಲ್ಲ ಅವಸರ ಅಂತ మా ధర్మతుని మరాఠ కాపాడಬೇಕೆ ನಾಡಿತ మా దుసరు బోర్వాసి కాపాడనేరు ఆలోచనకి ఎవరు అవసరం మన మా ధర్మతును కాపాడಬೇಕೆ దుసరు బోర్వాసికుని కాపాడనేరు మావ పేందును మరడే కాల్కరಬೇಕೆ దుసరు బోర్వాసికుని కాల్కరనేరు నేను దుసరు నా పేంದಾಗ ಮಾಡ ದಾಂತ ಲೈನ್ ಪಿ ಅಂತಾರೆ ಸಪಕಿ ಸೇರ್ ಅಂತಾರೆ ಮಾ ನೀವ ಪೇಂದ ಪರಿಸ್ಥಿತಿ ಬತ ನೀವ ಪೇಂದ ಪರಿಸ್ಥಿತಿ ಬದಲ ನಗನ್ ಮಂತ ಅದೇ ಮಠಂ ನಗನ್ ಮಂತ ತಾನ ಮಠಂ ಡೆವಲಪ್ ಆಸರೆ ಬತಾಯಿಸಲೆ ಅಚ್ಚೋಟಿಗೆ ಅಚ್ಚೋ ಸಾಲ ಮಂತ ಐತೆ ಮಂತಯ್ಯ
दुसरं ना पेन पचटल वाता मूलतः शिवडग मत बवडग मत ಊರ ಪೇನ ಡಗು ಡಗು ಸೊಡಿತಾ ಗುಡಿ ಮಾವ ಪೇನ್ನಾಗ ಅಚುಟ್ಕೆ ಬಂತ ಪರಿಸ್ಥಿತಿ ಭಾರತಿ ವಿಚಾರ ಕೇಳೋ ಅವಸರಂ ಅಂತ విచార కేలు అవసరం అంతా నేను అదెల్లాసి ఇది విచార్ పవిత్ర పూజకి అన్న పవిత్ర పూజ నేను గాబురాకి మంత భీమల్ మంత ఆకి మంత మార్కే మంత రాయతాడు జగ్గు మంతే పవిత్ర పూజకి కటు పవిత్ర పవిತ್ರ ಸೋಬತ ತಾನ್ಗ ಮಸ್ತ ಬ್ರಹ್ಮ ಮುಹೂರ್ತಂನ ಟೈಮ್ನಾಗ ಮಾಡು ಸೋಬತ ತಾನು ಪುಂಗಾರ ವಾಡ್ಸಿಕುನು ಸೋಬತ ಮಮ್ಮಟು ಇದ್ಕಿ ಕಾಟ್ ಮಾಗುನ್ ಪುಂಗಾರಿನಕಿ ಯಾರು ಭಾರತ నేను దుసరో పెన్న మాడు పుంగారు వాట అంతట్ రాయతాడు జంగునగా వాటకట్ పెరస పెందగా వాడ్సి చూడకటు అస్కే బడ్ పుంగరైన ఆకట్ బతలు పవిత్రತೆ పూజకి కటు నేను దుసరో ధర్మత పెన్న మాటు ఇద్కి సేర్ మంత మా ధర్మత పేందును పూజకి నేను బతలు తప్పు మంత నేను దుసరా సంస్కృత పేందగా ಲೈನ್ ಪಿ ಅಂತೀರ್ ಅಂದ್ರೆ ಮಾ ಸಂಸ್ಕೃತ ಪೇಂದ ಮರಡ್ ಬಾರಿ ಪೀವಟ್ಟು ಬಟ್ ಬಾರಿ ಲಜನ್ ವಾಟಂಗ ಆಸರ್ ಬಂತಾರೆ ಬಾವ ಭಾಷೆ ಬಾರು నేను ಬಾರಿ ಲಜನ್ ವಾಟಂಗ ಆಸರ್ ಬಂತಾರೆ ಬಾವ పేరు నా కాల్కర్ నేను బారి లజన్ వాసర్ ಬಂತಾರೆ బారి అరే జగదునే తిరుగుతూ మాల్కల్ రాందర్ గొప్పగా వేహానికి నన్న గోండ ఆందోన్ ఆదివాసి ఆందోన్ ఈ చరిత్ర పుట్ట పూర్వతలకి నిర్మాణం మాసంగా ఆత కాబట్టి మన సాతి పాసికుని ప్రతి వరకు బెహవల అవసరం అంతా కాబట్టి నేడు లవితగ మతూర్ నావూరు గోడిగంతూర్ తాదార్ తమ్మూర్ సోరియలీర్ దారియలీర్ సందిర్కునే దహబొటన ముజరతే దండోస్ కేసరే ನನ್ನ నాకు సీత అవకాశంను ನನ್ನ ಕರೆಮಾಯೋಯ್ ವೆಹ್ತನು ಬತಿ ಬತಲ್ಗಿರೆ ಚುಕುಬುಲ್ಗಿರ್ ಬತಲ್ಗಿರ್ ಮಂದಾರ್ ತೇನು ಮರಾಠ ಇದ್ಕಿಯಲ್ ಅವಸరం ಮಂತ ಉಣಮಿಗ್ಗಿರ್ ಬತಲ್ಗಿರ್ ಕರೆಮಾಸಿ ಮಂದಾರ್ మిరడ్గిరే ఉంది వడుకోల అవసరం మంత యాక్చువల్గా ఇది నేట లైవ్ ప్రోగ్రాము కుమ్రా భగవంతరావు పాటల ఓన్తో మత్త బతి అనివార్య కారణాల వలన నేను ఓన నెట్వర్క్ సిగ్నల్ బరోబర్ సెలవు సొజి నాకును ఇది అవకాశం వాత కాబట్టి నా కరెమాత నేను రెండు సబుత్కు మేమునే వేస్తాను కాబట్టి మా సంస్కృతిను మా సాహిత్యను గర్వంగా నన్ను గోండవనతో అందును నన్ను ఆదివాసులు అందును నన్ను అవర్జునులు అందును తినమాట ప్రతి వరకు సాతి టోకేసుకుని మా సంస్కృతిని మున్నే ఒకటి జరే నాకు సీత అవకాశమును నన్న మీకు దండోసు వేసుకును నన్న ముగించారు మంతను జై సేవ జై గోండవన జై ఆదివాసి జై మూలవాసి